އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސްގެ ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމާއެކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝާޒިޔާ. އަލަށް މި ޕްރޮގްރާމްގަ މިރޭ މައުލޫމާތު ގެނެސްދިނުމަށް މި ހަމަޖެހިފަވަނީ މޯލްޑިވްސް ޕޯޓްސް ލިމިޓެޑްގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން. މައިގަނޑު ގޮތެއްގަ ކުންފުނީގެ މިހާރުގެ އޮޕަރޭޝަންތައް މި ހުރި ގޮތާ އަދި ހަމަ ކުރިމަގުގަ ކުންފުނި އިތުރަށް ތަރައްގީވެގެން އަންނާނެ ގޮތް، ޚާއްޞަކޮށް ރާއްޖޭގެ ވިޔަފާރި ބަނދަރުގެ މި ޚިދްމަތްތައް އިތުރަށް ފުޅާކުރުމަށްޓަކާ ސަރުކާރުން މި ގެންގުޅުއްވާ ތަޞައްވުރުތަކާ ގުޅޭގޮތުން އަޅުމެންގެ ޕްރޮގްރާމްގަ މައުލޫމާތު ގެނެސްދޭނަން. އަޅުގަނޑާއެކީގަ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އެމްޕީއެލްގެ ސީއީއޯ މުޙައްމަދު ވަޖީހް އިބްރާހިމް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. އަދި މި އެމްޕީއެލްއަށް އަޅުމެން ބަލާލާއިރުގަ ހަމަ ރާއްޖޭގެ އެންމެ މުހިއްމު އެއް ޚިދްމަތަށް ވެގެންދާނެ އަޅުމެންގެ މައި ވިޔަފާރި ބަނދަރު. އަދި ހަމަ މާލޭގެ އިތުރަށް އަތޮޅުތަކުގަ ވަރަށް ގިނަ ބަނދަރުތައް އެބަ މި ހިންގަވަމުންދޭ. އަދި މި ސީއީއޯވެސް އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ ހަމަ އާ ބޭފުޅެއް ނޫން، ކުންފުނީގެ ވަރަށް ގިނަ ދުވަހު މަސައްކަތް ކުރައްވާފަ. ކިހިނެއްތޯ ޖުމްލަކޮށް މަގާމާ ހަވާލުވެވަޑައިގެންއިރު ކުންފުނި މިއޮތް ހާލަތު ސިފަކުރައްވާނީ؟ އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑަށް ފުރުސަތު ދެއްވީތީ. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން ތި ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑަކީ އެމްޕީއެލްއަށް މަގާމާ ހަވާލުވިއިރުވެސް އާ މީހެއް ނޫން. ކުރިންވެސް މި އެމްޕީއެލްގެ ވަރަށް ގިނަ ދުވަހު މަސައްކަތް ކޮށްފަ އަޅުގަނޑު ހުރީ. އެހެންކަމުން އެމްޕީއެލްގެ ހާލަތު އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް އެނގޭ. އެމްޕީއެލްގެ މި މަސައްކަތަށް ދާގޮތާ، އެތާނގެ އޮޕަރޭޝަނުގަ ހުރި އިޝޫތަކާ މިކަންކަން ފާހަގަކުރެވޭ. އެހެންނަމަވެސް އެމްޕީއެލްއާ ވަކިން ގާތްގަނޑަކަށް މި ދެތިން އަހަރު އުޅުމުގެ ސަބަބުން އަޅުގަނޑު ބޭނުންވީ އެމްޕީއެލްއާ އަލަށް ހަވާލުވެފަ، އެމްޕީއެލްގެ ހުރި އިޝޫތައް ދެނެގަންނަން. އެގޮތުން ފުރަތަމަ ކަމަކަށް ވެސް އަޅުގަނޑު ބެލީ އެމްޕީއެލްއާ އަޅުގަނޑު ހަވާލުވިއިރު ހުރީ ކޮންކަހަލަ މައްސަލަތަކެއްތޯ؟ ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ދަތިވަނީ ކޮންކޮން ކަންތަކެއްތަކެއްތޯ؟ އެކަންތައް ފާހަގަ އަޅުގަނޑު ފުރަތަމަ ކުރީ މި އެމްޕީއެލްގެ ޚިދުމަތް ލިބޭ ހުރިހާ ފަރާތްތަކާ ބައްދަލުކޮށް ވާހަކަ ދައްކާފަ. އެގޮތުން ބެލި ބެލުމުގަ ވަރަށް ބޮޑެތި އިޝޫތަކެއް ހުރި. ދެން އެ އިޝޫތައް ފާހަގަކުރުމަށްފަހު، މިހާރު އަޅުގަނޑު މަސައްކަތް ކުރަމުން މިގެންދަނީ އިޝޫތަކުން ކުންފުނި ސަލާމަތްކޮށް، ރައްޔިތުންނަށް އެ ބޭފުޅުން ބޭނުންފުޅުވާ ގޮތަކަށް ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ. އެގޮތުން މިހާރު ހަމަ ވަރަށް ސްޕީޑީކޮށް މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. ދެން އޭގެ ތެރޭގަ ވަރަށް ގިނަ ތަފާތު ކަންތައްތަކެއް އެބަ ހުރި އިނގޭތޯ. އެހެންވީމަ އެކަންކަން އަދި އަޅުގަނޑު ފަހުން މި ބައިގަ ހިމަނާލާނަން. މިހާރު އަޅުގަނޑަށް ވަނީ އެމްޕީއެލްގެ ހުރި ހުރިހާ އިޝޫތަކެއް ފާހަގަކުރެވިފަ. އަދި މި ތި ފާހަގަކުރި ހަމަ ވަރަށް މުހިއްމު ކަމެއް ކުންފުންޏާ ހަވާލުވެވަޑައިގެން އެންމެ މުހިއްމު ކަމަކަށް ކުންފުނީގެ ހާލަތު ދެނެގަނެ އެއަށްފަހުގަ ފިޔަވަޅުތަކާ ހަމަޔަށް ދެވޭނެ. އެހެންވީމަ ކޮންކަހަލަ މައްސަލަތަކެއްތޯ މައިގަނޑު ގޮތެއްގަ ކުންފުނި ކުރި ކަމަށް ފާހަގަ؟ އާންމު ގޮތެއްގަ އެމްޕީއެލްގެ ހުރިހާ ވެސް ޝަކުވާއަކަށް އޮންނާނީ މި ރާއްޖެއަށް ކަނޑުމަގުން އަންނަ ހުރިހާ މުދަލެއް މި އަންނަނީ އެމްޕީއެލް ތުރޫކޮށް. ދެން ރައްޔިތު މީހާ ނުވަތަ މުދަލުގެ ވެރިފަރާތުން މި ބޭނުންވަނީ އެ ބޭފުޅުން ބޭނުންވާ ވަގުތަކަށް މުދާ ލިބުން. އެ ކަންތައްތައް ފޯރުކޮށްދިނުމުގަ އެމްޕީއެލްއަށް މި ހުންނަ އިޝޫއަކީ އެމްޕީއެލްގެ ޖާގަ ކުޑަވުން. ތަނުގެ ޖާގަ ކުޑަވުމަކީ ދެން އަބަދުވެސް ދެކެވޭ ވާހަކައެއް. ހަމަ އެއާއެއްކޮށް ވަސީލަތްތައް، މިސާލަކަށް ބޭނުންވާ އިކުއިޕްމަންޓްސް، މެޝިނަރީސް އަދި ވެސެލްސްތައް މި އެއްޗެހިތައް ނެތުން. މި މައްސަލަތަކީ ޒަމާނުއްސުރެން އެމްޕީއެލްގެ ހުރި މައްސަލަތަކެއް އިނގޭތޯ. ދެން ކޮންމެ ގޮތެއްވެސް ޖާގައިގެ މައްސަލައަކީ އެއީ ހައްލުވާނެ މައްސަލައެއް އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑު ބެލީ އެއަށްވެސް ހައްލެއް އޮންނަން ވާނެ ކަމަށް އިނގޭތޯ. އެހެންވީމަ މިހާރު އަޅުގަނޑު ވަނީ އެއަށް ހައްލު ހޯދަން ފަށާފަ. އެމްޕީއެލްގެ އާންމު ކެޕޭސިޓީއަކީ މިދަނީ މާލޭ ކޮމާޝަލް ހާބަރ. އަޅުމެން އޮޕަރޭޓް ކުރާ މާލޭ ކޮމާޝަލް ހާބަރގެ އިތުރަށް ތިލަފުށި މި ހުޅުމާލޭގެ ޕޯޓް އިނގޭތޯ. އެކަމަކު މާލޭ ކޮމާޝަލް ހާބަރުގެ އާންމު ކެޕޭސިޓީއަކީ 2500 ޓީޔޫސް. ދެން 2500 ޓީޔޫސްއަކީ މިހާރުގެ ނިސްބަތުން ބަލާއިރު ރާއްޖޭގެ ނިސްބަތުން ހަމަ މަދު އަދަދެއް އިނގޭތޯ. މިދެންނެވީ ގިނަ އަދަދެއް އެ ޕޯޓަށް. އެހެންކަމުން އަޅުގަނޑު ބެލީ 2500 ޓީޔޫސް ވުރެ ގިނަ ޓީޔޫސް އެތާނގަ ބޭނުންކޮށްލެވޭނެ ގޮތަކީ ކޮބާތޯ؟ އަޅުގަނޑަކަށް ބިމެއް ބޮޑުކުރެވޭކަށެއް ނެތް. އަޅުގަނޑަށް މަތި އެބައޮތް ފެންނަން. އުސްކޮށްލެވެން އެބަހުރި. ހަމަ އެއާއެއްކޮށް ކުންފުނީގެ އެތެރޭގަ ހުރި އެރޭންޖްމަންޓްސްތައް ތަރުތީބުކޮށްލީމާސް ކަންތައްތަކެއް އެބަހުރި ފަހިވެފަ. އެގޮތުން މިހާރު އަޅުގަނޑުމެން ކުރި މަސައްކަތުން ގާތްގަނޑަކަށް އަދި އަޅުގަނޑު ކުންފުންޏާ ހަވާލުވުމަށްފަހުގަ 2 މަހެއް މިވީ. މި 2 މަސް ދުވަހު ތެރޭގަ މިހާރު މި އަޅުގަނޑުމެންނަށް ކުރީ ކެޕޭސިޓީއަކީ 2500 ޓީޔޫސް، މިހާރު 3000 ބަދަލުވެއްޖެ. އެހެންވީމަ އަދި އަޅުގަނޑުގެ ޓާގެޓަކީ އިތުރު 500. އެހެންވީމަ 3500 ޓީޔޫސް މާލޭ ކޮމާޝަލް ބޭނުންކުރަން ފެށުނީމާ، މިދެންނެވީ އެތާ ތެރޭގަ ހުރި އޮޕަރޭޝަންތަކަށް ވަރަށް ބޮޑެތި ހައްލުތަކެއް އަންނާނެ. ދެން އޮތީ މި ވެސެލްސްތަކާ އިކުއިޕްމަންޓްސް ދެން ވެހިކަލްތައް. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީ މައްސަލައެއް ނޫން. އެއީ ހިންގުމުގެ މައްސަލައެއް. އެމްޕީއެލްއަކީ ދިވެހިރާއްޖޭގެ ހުރި ކުންފުނިތަކުގެ ތެރެއިން އެންމެ ފައިދާވާ އެއް ކުންފުނި. އިނގޭތަ؟ އެހެންވެއްޖެއްޔާ އެމްޕީއެލްގެ މި އިޝޫ އޮވެގެން ނުވާނެ. އަޅުގަނޑު ގަބޫލުކުރަނީ އެއީ ހިންގުމުގެ ހުރި މައްސަލައެއް ކަމަށް. އަޅުގަނޑު ޔަގީންކަން އަރުވަނީ މިއަހަރު ނިމޭއިރުގަ އެމްޕީއެލްއަށް ބޭނުންވާ ވަސީލަތްތަކުގެ އެއްވެސް މައްސަލައެއް ނޯންނާނެ ކަމަށް. ބޭނުންވާ ހުރިހާ އިކުއިޕްމަންޓްސްއެއް، ވެސެލްސްތަކެއް، މި އޭގެ އިތުރަށް މި އަދިވެސް މުވައްޒަފުންގެ މަސައްކަތަށް ބޭނުންކުރާ ޓޫލްސްތައް ވެސް ހަމަކޮށްދޭނެ ކަމަށް. އަޅުގަނޑު މިހާރު އެގޮތަށް އެކަންކަން ފާހަގަކޮށްގެން މަސައްކަތް ކުރަމުން މިގެންދަނީ. އަޅުގަނޑު މުވައްޒަފުން ދަންނަވާފަ ވާނެ މިއަހަރު ނިމެން ވާއިރަށް ހުރިހާ ކަމެއް ހުންނަ ނިމިފަ. އަދި މިހާރަށް ބަލަންޏާ ތި ވިދާޅުވި ގޮތަށް ހަމަ މި ސްޓޯރޭޖް ކެޕޭސިޓީ ހަމަ އެންމެ މުހިއްމު ވެގެންދަނީ. އަޅުމެންނަށް ބަލަންޏާ ވަރަށް ގިނަ ބޯޓުތަކެއް ކޮންމެ ދުވަހަކުވެސް އެބަ އާދޭ. އެހެންތޯ މިހާރު ކެޕޭސިޓީ ހުރި ގޮތުން ބޯޓުތަކުން މުދާ ހުސްކުރުމަށްޓަކާ އެއްވެސް ކަހަލަ ދަތިތަކެއް އެބަހުރިތޯ ނޫނީ ފަސޭހަ ކުރުމަށްޓަކާ އިތުރަށް ކުރެވެމުންދާ މަސައްކަތް؟ މީގެ މި އެމްޕީއެލްއަކީ ދެން އެމްޕީއެލްގެ މި ޓާމިނަލް ބޯޓް ފަހަރު މި ގާތްކުރާ ކީވޯލް. ކީވޯލަކީ އެ ކީވޯލަށް އާއްމުގޮތެއްގަ ދެން ކާރިކުރެވެނީ އެއް ބޯޓް. އާއްމުގޮތެއް ނޫން. އެ ކީވޯލުގެ ކެޕޭސިޓީއަކީ އެއް ބޯޓް. އިނގޭތަ؟ އެހެންވީމަ އެއްފަހަރާ މިސާލަކަށް ދެތިން ހަތަރު ބޯޓު އަތުވެއްޖެ ކަމަށް ވާނަމަ، ދެން އަޅުމެން ޖެހެނީ ބޯޓު ބޭރުގަ ބާއްވާގެން މި ބާޖުތަކާ ޓަގުތައް ބޭނުންކޮށްގެން ލޯޑިން އަންލޯޑިން މަސައްކަތް ކުރަން. އެއީ އޭގެ ޒާތުގަ ވަރަށް ބުރަ، ވަރަށް ކޯސްޓް ހައި، ދެން ހަރަދު ބޮޑު އޮޕަރޭޝަނެއް. ދުނިޔޭގަ އަޅުގަނޑަކަށް ނޭނގެ ހިޔެއްނުވޭ މިގޮތަށް މި މަސައްކަތް ކުރާ އެހެން ޕޯޓެއް އޮންނާނެހެން ވެސް. އިނގޭތޯ؟ އެހެންމާ މި ދެންނެވި ގޮތަށް އެއްފަހަރާ ދެ ބޯޓު ތިން ބޯޓު އަތުވެއްޖެ ކަމަށް ވާނަމަ، އަދި ތަންކޮޅެއް ބޮޑު ބޯޓެއް އަތުވެއްޖެއްޔާ ވެސް އަޅުމެންނަކަށް މި ކީވޯލަކަށް ގެޔާ ނުކުރެވޭނެ. އެހެން ވެއްޖެ އެ ބޯޓު ޖެހެނީ ބޭރުގަ ބާއްވާގެން މި ބޯޓު ކާރިއަށް ބާޖުތަކާ ޓަގުތައް ފޮނުވާގެން އަންލޯޑިން އަންލޯޑިން މަސައްކަތް ކުރަން. އެއީ މި ދެންނެވި ގޮތަށް މަސައްކަތް ވަރަށް ބޮޑަށް ޑިލޭ ވާކަން. އިނގޭތޯ؟ ހަގީގަތުގަ އެކަމުގެ ސަބަބުން މަސައްކަތްތައް މި ޑިލޭ ވަނީ. މި އެހެން ކުދި ކުދި ބޯޓް ފަހަރުތައް އަންނަނަމަ އަޅުމެންނަށް ކީވޯލް ކާރި ބާއްވާގެން ހުސްކޮށް މި ލޯޑިން އަންލޯޑިން މަސައްކަތް ކުރެވޭނެ. އެހެންމާ މި ދެންނެވި ގޮތަށް މި އަޅުމެންނަށް އެތެރޭގަ މި ކޮންޓެއިނާތައް ގެންގުޅުމުގެ ޖާގަ ބޮޑުވިޔަސް ކީވޯލްގެ ޖާގަ ބޮޑު ނުކުރެވޭނެ. އިނގޭތޯ؟ އެހެންމާ އިޝޫ އަންނާނެ. އެކަމަކު މިހާރު ވެސް އަޅުގަނޑަށް ވަރަށް ޔަގީންކަން އޮވޭ އަޅުމެންގެ ތެރެއިން މުދާ އަވަހަށް ބޭނުންވާ ފަރާތްތަކަށް އާއްމުގޮތެއްގަ އެމްޕީއެލްގެ ނިޒާމު އޮންނަ ގޮތުން ބޯޓަކުން ގެންނަ ކޮންޓޭނާއެއް ބޭލުމަށް ފަހުގަ 10 ދުވަސް ވަންދެން ފްރީކޮށް އެތާ ބެހެއްޓޭނެ. 10 ދުވަސް ފަހުން އޭތި ޑެމޭޖް ވާނެ. އެހެންވީމަ އަޅުގަނޑަށް ޔަގީންކަން އެބައޮތް މިހާރު ވެސް އެއްވެސް ކޮންސައިންއަކު މުދަލުގެ ވެރިފަރާތަކުން މުދަލެއް ވަކި އަވަހަށް ބޭނުން ވެއްޖެ ކަމަށް ވާނަމަ އަޅުމެންނަށް އެ ފޯރުކޮށްދެވޭނެ. ދެން ބައެއް ފަހަރުގަ ދިމާވާ މައްސަލަ އިނގޭތޯ މި ރާއްޖެ މި އަންނަ ބައެއް ކަހަލަ ބޯޓުތަކަކީ އެ ބޯޓުތަކުގެ ވަސީލަތްތައް ވެސް އެންމެ ފުރިހަމަ ވަސީލަތް މި ބޯޓުތަކަށް މިސާލަކަށް ބޯޓެއް ހުންނަ ކްރޭން މައްސަލަ ޖެހިގެން ވެސް ބައެއް ފަހަރު ބޯޓު ފަހަރު ވަރަށް ލަސްވާ ގޮތް ދިމާވޭ. އިނގޭތޯ؟ އެކަމަކަށް އެމްޕީއެލް ކުރާނެ ކަމެއް ނޯންނާނެ. އެހެން ދިމާވާ ހާލަތްތަކުގަ ފަހަރެއްގަ ކޮންސައިނަކު ބޭނުންވާ ވަގުތަށް ކޮންޓޭނަރ ނުލިބި ހިނގަދާނެ. އެހެންނަމަވެސް، މިފަދަ މައްސަލައެއް ނެތްކަމުގަ ވަނީނަމަ އަޅުގަނޑަށް ޔަގީންކަން އެބައޮތް މިހާރު އެމްޕީއެލުން އަންނަ ކޮންޓޭނާތައް ކޮންސައިނިން ބޭނުންވާ ދުވަހަށް ބޭނުންވާ ވަގުތަކަށް ލިބޭނެ ކަމަށް. އަދި އެމްޕީއެލްގެ ދެން މި ޕޯޓާ އަޅުމެން ބަލާލާއިރު ހަމަ ވަރަށް ދުވަސްވީ ޕޯޓެއް އަޅުމެންގެ މައި ޕޯޓުގެ ގޮތުގައި މިހާތަނަށް މާބޮޑު ތަރައްގީތަކެއް އައިސް ނުވޭ. ހާއްސަކޮށް ޖާގައިގެ މައްސަލަ ހަމަ ތި ފާހަގަކުރި ގޮތަށް ވަރަށް ބޮޑު ބަނދަރުގެ މައްސަލަ، ބޯޓުތައް ކައިރި ނުކުރެވުމުގެ މައްސަލަ. އަޅުމެން އަބަދުވެސް އިވޭ ވާހަކައެއް މި ޕޯޓުގެ މި މައްސަލަ ހައްލުކުރުމަށްޓަކާ އާ ބަނދަރެއް ތަރައްގީ ކުރުމުގެ ވާހަކަ. ހަމަ ވޭތުވެދިޔަ ހުރިހާ ސަރުކާރުތަކުގެ ވެސް އެ ވާހަކަ އަޅުމެންނަށް އިވިގެން ދިޔަ. އަދި ހަމަ މިހާރު އާ ސަރުކާރުގަ ވެސް ވަރަށް އިސްކަން ދެއްވާނެ މަޝްރޫއެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ފާހަގަކުރައްވާ މަޝްރޫއެއް އާ ޕޯޓެއް ތަރައްގީ ކުރުން ނޫނީ މާލޭ ސަރަހައްދުން ބޭރަށް ނުވަތަ މާލެއިން ބޭރަށް ޕޯޓު ބަދަލުކުރުމުގެ މި ވާހަކައަކީ. ކިހިނެއްތޯ މިހާރުގެ މި ވިސްނުންފުޅު މިހުރީ؟ ސަރުކާރާއެކީ ކިހާވަރަކަށް މަޝްވަރާ ކުރެވެމުންދޭތޯ މި ޕްރޮޖެކްޓާ ގުޅޭގޮތުން؟ ތި ފާހަގަކުރެއްވި ގޮތަށް މާލޭ ކޮމާޝަލް ހާބާގެ ޖާގައިގެ މައްސަލާގަ މާލޭ ކޮމާޝަލް ހާބާ ކޮންމެސް އެހެން ދިމާޔަކަށް ބަދަލުކުރުމުގެ ވާހަކަޔަކީ ދައްކަމުންދާތާ ދުވަސްކޮޅެއް ވެއްޖެ ވާހަކައެއް. ޚާއްޞަ ގޮތެއްގަ މިދިޔަ އެމްޑީޕީ ސަރުކާރުން ވެސް އެ ވާހަކަ ދެއްކި. ދެން އެ ސަރުކާރުން ނިންމާފަ އޮތީ ތިލަފުށީގެ ބަދަލުގަ ގުޅީފަޅުގެ ޕޯޓް ތަރައްގީ ގޮތަށް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ މި ސަރުކާރު ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ވެރިކަން ފެށުމާއެއްކޮށް، އެމަނިކުފާނު ވިސްނުންފުޅު ހުރީ ކުރިން ވެސް ޚިޔާލު ކޮށްފައި ގޮތަށް ތިލަފުއްޓަށް ޕޯޓް ބަދަލު ކުރާ ގޮތަށް. ރައީސުގެ ވަރަށް މުހިއްމު ވައުދުފުޅެއް މި 5 އަހަރު ތެރޭގަ ތިލަފުއްޓަށް މި ޕޯޓް ބަދަލު ކުރުން. އިނގޭތޯ؟ އަޅުގަނޑުމެން މިހާރު ވަނީ މަސައްކަތް ފަށާފަ. އިނގޭތޯ؟ އެކަމާ ގުޅޭގޮތުން އެ ޕޯޓު އަޅާނެ ބިން މިހާރު ވަނީ ބިމުގެ ޕޯޓު އެޅޭހާ ޖާގަ މިހާރު ވަނީ ހިއްކާ ނިންމާފަ. އިނގޭތޯ؟ ހިއްކާ ނިންމާފަ އޮތީ. ދެން މިހާރު ގެންދެވެނީ ޑިޒައިން ކުރުމާ މި މަސައްކަތް ކުރެވެނީ. ކޮންސެޕްޓް ވެސް ނިންމާފަ އޮންނާނެ. އެ ޕޯޓް ނިމިގެން ދާއިރުގަ އެތާނގަ ހުންނާނެ 600 މީޓަރުގެ އިންޓަރނޭޝަނަލް ކީވޯލެއް އޮންނާނެ. އެއީ އެއްފަހަރާ އެންމެ ބޮޑު ތިން ބޯޓަށް ޚިދުމަތް ދެވޭ ކީވޯލެއް. މި މަސައްކަތް އަޅުގަނޑުމެން ފަށަން މިހާރު ގާތްގަނޑަކަށް ރެޑީވަމުން ދަނީ. ކޮންޓްރެކްޓާ ވެސް ފައިނަލް ކޮށް ނިމިފަ ހުރީ. ބިން ހިއްކާފަ އޮތީ. ދެން މިއޮތީ އިދާރީ ގޮތުން ކުރަންޖެހޭ ބައެއް ކަހަލަ މަސައްކަތްތައް ކުރުން. އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ މި އަންނަ އޭޕްރީލް މަހުގެ ކުރީގަ އަޅުގަނޑުމެންނަށް ނުވަތަ އޭޕްރީލް މަހު ތެރޭގަ ކޮންޓްރެކްޓާ ސޮއިކުރެވި މަސައްކަތް ފެށޭވަރު ވާނެ. މަސައްކަތް ފެށުމަށް ފަހުގަ އަޅުގަނޑުމެންގެ ޕްލޭނުގަ އޮތްގޮތުން ވެއްޖެ އަޅުގަނޑު މަސައްކަތް ކުރާނީ 2026 ވަނަ އަހަރުގެ ނިޔަލަށް މި ޕޯޓް ބަދަލުކޮށްލުމަށްޓަކާ. އޭރުން މާލޭ ކޮމާޝަލް ހާބަރުގެ ހުރިހާ މައްސަލަތަކެއް ހައްލުވެގެން ދާނެ. ދެން މި ޕޯޓް ތަރައްގީވެގެން ދާއިރުގަ މިތަން ވެގެން ދާނެ، ތިލަފުށި ވެގެން ދާނެ ވަރަށް ބޮޑު ވިޔަފާރި މަރުކަޒަކަށް. އިނގޭތޯ؟ މި ހަމައެކަނި މި އޭރިއާގަ ޕޯޓް ބަދަލުވުމެއް ނޫން. ޕޯޓް ބަދަލުވުމާ އެއްކޮށް، ރާއްޖޭގެ މި އަންނަ ހުރިހާ މުދަލެއް މިތަނުން ލޯޑިން އަންލޯޑިން ކަންތައްތައް ކުރިއަށް ގެންދެވޭނެ. ގެންދާއިރުގަ މި އޭރިއާ ތަރައްގީ ވެގެން ދާނެ، މިތާނގަ އޮންނާނެ ޚާއްޞަ ފްރީ ޒޯން އޭރިއާތަކެއް އޮންނާނެ. އަދި ވިޔަފާރީގެ އެހެނިހެން ހަރަކާތްތަކެއް މިތާ ހިނގާނެ. އަދި ހަމަ މިއާ އެއްކޮށް މި ތަނަށް ޕޯޓް ބަދަލުވީމާ ދެން ވަރަށް ބޮޑު ސުވާލު އުފެދޭނެ. ކިހިނެއްހޭ ވާނީ މާލޭ ނޯތު ހާބާ އަދި ޓީ ޖެޓީ. މާލޭ ނޯތު ހާބަރަކީ އެއީ ދިވެހިރާއްޖޭގެ ރައްޔިތުން، ޚާއްޞަކޮށް އަތޮޅުތަކަށް ރައްޔިތުން ގެންދާ ހުރިހާ މުދަލެއް ދާނީ ނޯތު ހާބާ ތުރޫކޮށް، މެދުވެރިކޮށް. އެހެންވެއްޖެއްޔާ މިތަނަށް ކިހިނެއްހޭ ވާނީ؟ މުސްތަގުބަލުގަ ނޯތު ހާބަރ ބަދަލުވެގެން ދާނީ މި އޭރިއާއަށް. މިހާރު މިއޮތީ މި ޓީ ޖެޓީ. ޓީ ޖެޓީއަކީ އާންމުކޮށް ރިސޯޓްތަކަށާ އެހެނިހެން ވިޔަފާރި ތަންތަނަށް މުދާ ފޮނުވާ ތަން. އެތަން ވެސް ބަދަލުވެގެން ދާނީ ހަމަ މި އޭރިއާއަށް. އެހެންވީމަ މި ނޯތު ޕޯޓާ ޓީ ޖެޓީ ބަދަލުވެފަ، އޭގެ އިތުރަށް މާލޭ ކޮމާޝަލް ހާބާ މިތަން ބަދަލުވީމާ، ރާއްޖޭގެ މި މުދާ ގެނައުމުގަ މިހުރި ހުރިހާ މައްސަލަތަކެއް ހައްލުވެގެން ދާނެ. އެހެންވީމަ ﷲ ވާގިފުޅާއެއްކޮށް، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވެރިކަމުގަ އަޅުގަނޑުމެން އެކަން ކޮށް ނިންމާނެ. އަދި މި ތިފާހަގަކުރި ގޮތަށް ނިމިދިޔަ ސަރުކާރުގަ ގުޅީ ފަޅުގަ ޕޯޓް ތަރައްގީ ކުރުމަށްޓަކާ އެއްބަސްވުންތަކެއް ވެސް ކޮންމެސް ވަރަކަށް ގާއިމް ކުރެވިގެން ދިޔަތަން އަޅުގަނޑުމެންނަށް ފެނުނު. އެހެންވީމަ މި ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މި ތިލަފުއްޓަށް ޕޯޓު ބަދަލު ކުރީމަ އޭގެ ފައިދާއަކީ ނޫނީ އެ ނިންމެވުން ނިންމެވުމުގެ ބޭނުމަކީ؟ މިހާރު މި ތި ވިސްނުމުގެ މައްސަލައެއް އުޅެނީ އިނގޭތޯ. މިކަމާ ބެހޭ ފަންނީ ބޭފުޅުންގެ ދިރާސާތަކުން ވެސް ދައްކަނީ ގުޅިފަޅަށްވުރެ ބޮޑަށް މި އިންޓަރނޭޝަނަލް ޕޯޓެއް ގާއިމްކުރަން ރަނގަޅީ ތިލަފުށި ކަމަށް އިނގޭތޯ. އެއީ އެކަމާ ބެހޭގޮތުން މިދިޔަ އެމްޑީޕީ ސަރުކާރުން ކުރީ ގޮތް ޕީޕީއެމް ސަރުކާރުން ވެސް މިކަމާ ބެހޭ ސްޓަޑީއެއް ހެއްދެވި. އޭރު ވެސް ނިންމާފަ އޮތީ ތިލަފުށީގަ އިނގޭތޯ. ދެން އަޅުގަނޑަކަށް ނޭނގެ އެއްވެސް ހާލެއް ކީއްވެގެން ކަމެއް މި އެމްޑީޕީ ސަރުކާރުން ގުޅިފަޅަށް ބަދަލުކުރަން ނިންމިއަކީ އިނގޭތޯ. އެހެންނަސް މިކަމާ ބެހޭ ފަންނީ ބޭފުޅުންގެ ދިރާސާތަކުން ދައްކަނީ އެ ބޭފުޅުން ލަފާޔާ މަޝްވަރާ އަރުވަނީ މި ޕޯޓު އޮންނަން އެންމެ ރަނގަޅު އޭރިއާއަކީ ތިލަފުއްޓޭ. އެހެންވީމަ އެގޮތަށް ނިންމާފަ މިއޮތީ. އަދި 2026 ވަނަ އަހަރުގެ ނިޔަލަށް ނިންމުމަށް ދެތޯ މަސައްކަތް އަމާޒުވެފަ. އެހެންވީމަ މި އާ ޕޯޓާ އެކީގަ ކިހާ ޖާގައެއްތޯ މި ލިބިގެން ދަނީ؟ ދެން މިހާރުގެ މި މައްސަލައަށް ކިހާ ދާއިމީ ހައްލެއް ގޮތުގަތޯ ޕްރޮޖެކްޓް ދެކެވަޑައިގަންނަވަނީ؟ މިހާރު ހަގީގަތުގަ އިނގޭތޯ މި ރާއްޖޭގަ މި މުދާ މި ގެނައުމުގަ މި ވަރަށް އަގުބޮޑު މަސައްކަތެއް މި ކުރެވެނީ އިނގޭ. އޭގެ ޒާތުގަ ދުނިޔޭގެ އެއްވެސް ޕޯޓަކުން މި އޮޕަރޭޝަނަށް މިދާ ޚަރަދަށްވުރެ ވަރަށް މާ މަތީ ޚަރަދުތަކެއް ދޭ މާލޭގެ ޕޯޓުން. މި ދެންނެވި ގޮތަށް އަޅުގަނޑުމެން މިހާރު މި ހިންގާ އޮޕަރޭޝަނަކީ ބޮޑެތި ބޯޓުފަހަރުތައް އައުމާ ބޭރުގެ އެންކަރުގަ ބާއްވާފަ އެ ބޯޓުފަހަރަށް މި ބާޖުތަކަށް މި ޓަގުތައް ފޮނުވައިގެން މުދާ ލޯޑިން އަންލޯޑިން މަސައްކަތް މި ކުރެވެނީ. އެއީ އޭގެ ޒާތުގަ ވަރަށް ޚަރަދު ބޮޑު ޕޯޓެއް. މި އޮޕަރޭޝަނެއް. އެއީ ބަދަލުގަ މިހާރު މި ޕޯޓު ދެންނެވި މާލޭ މި ކޮމާޝަލް ހާބާ ތިލަފުއްޓަށް ބަދަލުވީމާ، ދެން މިތަނުން އެއްފަހަރާ ތިން ބޯޓަށް ޖާގަ ދެވޭނެ. އިނގޭ ތިން ބޯޓަށް އެއީ 600 މީޓަރ. އެންމެ ބޮޑެތި ތިން ބޯޓަށް އެއްފަހަރާ ޖާގަ ދެވޭނެ. ދެވުނީމާ އެއްވެސް ހާލެއްގަ ދެން އަޅުގަނޑުމެން ނުޖެހޭނެ ޓަގެއް މި ބާޖެއްގެ ބޭނުން ކުރާކަށެއް. ޓަގެއް ބާޖެއްގެ ބޭނުން ކުރާކަށް ނުޖެހޭނެ. އަޅުގަނޑުމެން ހަމަ އެ ޕޯޓް އެ ކީވޯލަށް ކައިރިކޮށްލާފަ، މި މުދާ ބޭލުމާ އެރުވުމުގެ ކަންކަން ކުރިއަށް ގެންދެވޭނެ. އެހެންވީމަ އެކަމުގެ ސަބަބުން ވަރަށް ބޮޑަށް މަސައްކަތް އަވަސްވެގެން ދާނެ. ހަމައެއާއެއްކޮށް އެހާމެ ޚަރަދު ކުޑަވެގެން ދާނެ. ދެން އަޅުގަނޑުމެންގެ ޓާގެޓަކީ މިހާރުގެ މި ރާއްޖޭގެ މި އިކޮނޮމީ މި ބައްޓަންވަމުން ދާގޮތުން އަދި އަޅުގަނޑުމެންގެ ގްރޯތު ރޭޝިއޯ ހުރި ގޮތަށް ބަލާއިރުގަ މި ޕޯޓުގެ މިހާރު މި އަޅުގަނޑުމެން މި ތައްޔާރު ކުރަން މިއުޅޭ ޕޯޓް، މި އަޅަން އުޅޭ ޕޯޓަކީ ކުރިއަށް އޮތް 50 އަހަރަށް ޚިދުމަތް ކޮށްދެވޭނެ ޕޯޓެއް ދަތިކަމެއް ނެތި އިނގޭތޯ. އެހެންވީމަ މި ތިލަފުށީގަ މިހާރު އަޅުގަނޑުމެން ގާއިމު ކުރަން މިއުޅޭ ޕޯޓު ނިމުނީމާ ކުރިއަށް އޮތް 50 އަހަރަށް ދަތިކަމެއް ނެތި ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދެވޭނެ. އަދި މި އެމްޕީއެލްގެ ބައެއް ހިދުމަތްތައް މިހާރުވެސް ތިލަފުށީގަ މި ޤާއިމް ކުރެވިގެން އެބަ ހުރި، އެބަ ކުރިއަށްދޭ. ހާއްސަކޮށް ސްޓޯރޭޖް ފަދަ ބައެއް ކަހަލަ މި ހިދުމަތް މާލޭގެ ޕޯޓުގަ މި ދަތިތައް ހުރީމަ ބޭނުން ކުރަމުން ދާ. އެހެން ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ތިލަފުށީގަ މިވަގުތު ޤާއިމްވެފަ މިހުރީ؟ ތިލަފުށީގަ އެމްޕީއެލްގެ ބިމެއް އޮންނަތާ ވަރަށް ޒަމާން ވެއްޖެ އިނގޭތޯ. ދެން ހަގީގަތުގަ މިހާރު މާލޭ އޭރިއާ، ގްރޭޓަ މާލޭ އޭރިއާގެ ބިންތަކަކީ އޭގެ ޒާތުގަ ވަރަށް އަގުބޮޑެތި ބިންތަކެއް. ދެން އަޅުގަނޑަކަށް އެއްގޮތަކަށް ވެސް ނޭނގުނު ހަމަ އެމްޕީއެލްގެ ކޮންމެ މެނޭޖްމަންޓް، އަޅުގަނޑުވެސް މިތާ ކުރި މަސައްކަތް ކޮށްފަ ހުރި މީހެއް ކުރިން ދެންނެވި ގޮތަށް. އެމްޕީއެލްގެ ކޮންމެ މެނޭޖްމަންޓަކުން ވާހަކަ ދައްކަމުން އަންނަ ކަމެއް، ތިލަފުށީގައި އޮތް ބޮޑު ސިންގާ ބިމުގަ ކޮންމެސް ކަހަލަ ކަންތައްތަކެއް ކޮށްގެން އާމްދަނީ ހޯދުން. އަޅުގަނޑުމެން އެމްޕީއެލް މިހާރު އާމްދަނީ މި ލިބެނީ ހަމައެކަނި ކޮންޓެއިނާ އޮޕަރޭޓް ކޮށްގެން ލިބޭ އާމްދަނީ. އިނގޭތޯ؟ ތިލަފުއްޓަކީ އޭގެ ޒާތުގަ ގިނަ ކަންތައްތަކެއް ކުރެވެން އޮތް ތަނެއް ބިމެއް އަޅުގަނޑުމެންނަށް. އެހެންނަމަވެސް މިހާ ހިސާބުން އައިރު އެކަށީގެންވާ ގޮތަކަށް އާމްދަނީ އިތުރުކުރުމަށްޓަކާ އެއްވެސް މަސައްކަތެއް ކުރެވިފަކާ ނެތް. އެހެންވީމަ އަޅުގަނޑު އެމްޕީއެލްގެ ސީއީއޯ ކަމާ ހަވާލުވުމަށްފަހު މިހާރު ފުރަތަމަވެސް ކުރި ކަމަކީ އެތާނގަ ކުރެވެން ހުރި ކަންތައްތައް ކުރިންވެސް އަޅުގަނޑަށް އެނގޭ. އެއީ އަޅުގަނޑު އެތާ މަސައްކަތް ކޮށްފަ ހުރީމަ. އެހެންނަމަވެސް އިތުރަށް އެކަމާ ބެހޭ އިލްމީ ބޭފުޅުން، ފަންނީ ބޭފުޅުން ގެނެސްގެން ވާހަކަ ދެއްކުމަށްފަހު މަޝްވަރާ ކޮށްފަ އަޅުގަނޑުމެން އެބަ ހަދާފަ ޕްލޭނެއް މިހާރު އިނގޭތޯ. އެ ޕްލޭން ހެދުމަށްފަހު މިހާރު މަސައްކަތް ފެށިފަ އޮތީ. އެގޮތުން އަޅުގަނޑު ގޮތުގަ މިހާރު އެ ބިމުގަ، ތިލަފުށީގެ ބިމުގަ ރާއްޖޭގެ ނިސްބަތުން އެންމެ ބޮޑު ޑޮކު ޔާޑެއް އެތާނގަ ގާއިމް ކުރެވޭނެ. މަސައްކަތް ފަށަން މިހާރު ކުރިއަށް އެބަގެންދޭ. އެތާނގަ ބޯޓު ޔާޑެއް ގާއިމް ކުރެވޭނެ. މަސައްކަތް ފަށަން ކުރިއަށް އެބަގެންދެވޭ. ހަމަ އޭގެ އިތުރަށް މި މުވައްޒަފުންނަށް ތިބެވޭ ގޮތަށް، މުވައްޒަފުންނަށް އެތާނގަ އެކޮމޮޑޭޝަން ހަމަޖެހިފައިވާ ގޮތަށް، މި ދިވެހިރާއްޖޭން ލިބެން ހުރި ހުރިހާ ޚިދުމަތްތަކާ އެއްކޮށް، ރަނގަޅު ވޯކްޝޮޕެއް ގާއިމްވެގެންދާނެ. މި ތިން ޚިދުމަތް ފޯރުކޮށްދެވުނީމާ އެތަނުން ހަމަ އަޅުގަނޑުގެ ބަހުރުވައިން ކިޔާނީ ކޭޝް ކައުއަކަށް ބަދަލުވެގެން ދާނެ ތިލަފުށީ އަޅުގަނޑުމެންގެ ބިން އިނގޭތޯ. އެހެންވީމާ ﷲ ވާކިފުޅާއެކު މިއަހަރު ތެރޭގަ އަޅުގަނޑު މިކަން ކޮށް ނިންމާނަން އިނގޭތޯ. މިހާރު ވެސް މި ބޯޓުޔާޑުގެ މަސައްކަތް ފެށިފަ ހުރީ. ދެން ބައެއް ކަހަލަ މަރާމާތަކާއި އަދި ތަން ބޮޑުކުރުމާ އެކަންކަން ކުރަނީ. މި ދެން މިދެންނެވި ވޯކްޝޮޕްގެ މަސައްކަތަށް އަދި ހުރި ދަތިތަކެއް އެބަހުރި. އެއީ ކުރިން އެ ކަންތައްތައް ކޮންމެސްވަރަކަށް ފަށަން އުޅެފަ ދިމާވި ބައެއް ކަހަލަ ކަންތައްތަކުގެ ތެރެއިން ލީގަލް މައްސަލައެއް އުޅޭތީ އަޅުގަނޑުމެން މިއުޅެނީ އެކަން ނުފެށިގެން. އެހެންނަމަވެސް ހަމަ ކުރިއަށް މި ދެ ހަފްތާ ކަންތައްތަކުގެ މައްސަލަ ހައްލުކޮށްފަ މަސައްކަތް ފަށާނަން. އަޅުގަނޑު ޔަގީންކޮށް އަރުވަނީ މިތަނުގެ ޚިދުމަތް ހޯދާ ފަރާތްތަކަށް މިއަހަރު ތެރޭގަ މިދެންނެވި ޑޮކްޔާޑެއް، ބޯޓުޔާޑެއް، ވޯކްޝޮޕެއްގެ ޚިދުމަތް ރައްޔިތުންނަށް ފޯރުކޮށްދޭނަމޭ. އޭރުން އެމްޕީއެލްއަށް އިތުރު އާމްދަނީތަކެއް ލިބިގެންދާނެ. އަދި މި އިއްތިފާޤުކުރެއްވި ގޮތަށް ސަރުކާރުގެ ވެސް ވަރަށް ބޮޑު އެއް އަމާޒަކަށް އެބަ ވެގެންދޭ ކުންފުނިތަކަކީ މި ފައިދާވާ ކުންފުނިތަކަށް ހެދުމަށްޓަކާ، ރައީސުލްޖުމްހޫރިއްޔާ މަގާމާ ހަވާލުވެވަޑައިގަތުމުގެ ކުރިން އިންތިޤާލީ މަރުހަލާގަ ކުންފުނިތަކުގެ ހާލަތު ދެނެގަތުމުގެ މަސައްކަތް ކުރެއްވި. އަދި ސަރުކާރުން، މި ސަރުކާރު ހަވާލުވުމުގެ ކުރިން އޭރު ފާހަގަކުރައްވާފައި ހަމަ ގިނަ ކުންފުނިތަކުގެ ހާލަތު ވަރަށް ދަށްކަމަށް، ހާއްސަކޮށް އަމިއްލައަށް ކުންފުނި ބާރުވެރިވުނީ ކުންފުންޏަކީ މާލީ ގޮތުން ފުދުންތެރި ކުންފުނިތަކަކަށް ހެދުމަށްޓަކާ ޖުމްލަކޮށް ވަރަށް މަދޭ ކުންފުނިތަކުގަ މަސައްކަތް ކުރެވިފަ ހުރި މިންވަރު. ކިހިނެއްތޯ އެމްޕީއެލްގެ އޭރުގެ ހާލަތު އެއްގޮތް ސިފަކުރައްވާނެ؟ އަދި ހަމަ ތި ވިދާޅުވާ އާ މަސައްކަތްތަކަށް ބޯޓްޔާޑް އަދި ހަމަ ޑޮކްޔާޑާ އެކީގަ މި އަމާޒަށް ވާސިލުވުމަށްޓަކާ ކިހާވަރަކަށް މަސައްކަތް ކުރެވިދާނެތޯ؟ އަޅުގަނޑު އެމްޕީއެލްގެ އިސްވެރިޔަކާ ހަވާލުވިއިރުގަ އެމްޕީއެލުން އާމްދަނީ ހޯދުމަށްޓަކާ ކުރާ މައިގަނޑު މަސައްކަތަކީ ހަމަ ކޮންޓޭނާ އަށް މިދޭ ޚިދުމަތް. މާލެ ރާއްޖެ ބޭރުން މިއަންނަ މުދާ ލޯޑިން އަންލޯޑިން މަސައްކަތް. ދެން މިދެންނެވި ގޮތަށް ތިލަފުށި ވެސް އެއްގޮތަށް އޮތީ. އަދި މީގެ އިތުރަށް އަޅުގަނޑުމެންނަށް އެބަ ހަމަ ވަރަށް ރަނގަޅު އެހެނިހެން ރިސޯސްތައް އެބަހުރި އިނގޭތޯ. މިސާލަކަށް، މިސާލެއް ނޫން ހަގީގަތެއް، މި ހުޅުމާލޭގަ އޮންނާނެ އަޅުގަނޑުމެންގެ ޕޯޓް. އެ ޕޯޓުގަ މި ބޮންޑެޑް ވެއާ ހައުސްގެ މަސައްކަތް މި ދެނީ ރާއްޖެ މި ގެންނަ މި ބޮންޑެޑް ވެއާ ހައުސްގަ ބަހައްޓަން ޖެހޭ އެއްޗެހިތައް މި ބަހައްޓަނީ އެތާނގަ. އެތާނގަ އެބަ އިތުރު ޚިދުމަތްތައް ފޯރުކޮށްދެވެން އިނގޭތޯ. އެއީ ބޮންޑެޑް ވެއާ ހައުސްގެ ޚިދުމަތް ލިބިގަންނަން ބޭނުންވާ ވަރަށް ގިނަ ވިޔަފާރިވެރިން އެބަތިބި ކިއުގަ މިހާރު ވެސް އިނގޭތޯ. އެއީ ހަމަ ވަރަށް ރަނގަޅު އާމްދަނީއެއް ޔޫއެސް ޑޮލަރުން ލިބޭ މި ވިޔަފާރި. އަޅުގަނޑަކަށް ނޭނގެ އެކަން ނުކުރަންވީ ސަބަބެއް އިނގޭތޯ. މިހާރު އެތާނގެ ޖާގަ އިތުރު ކުރެވެން އެބައޮތް، އެ ޚިދުމަތް ފުޅާ ކުރެވެން އެބައޮތް. އަޅުގަނޑު މަސައްކަތް މި ދެންނެވީ އެމްޕީއެލްގެ ސީއީއޯ ކަމާ ހަވާލުވުމަށްފަހު ފުރަތަމަ މަސްދުވަހު ތެރޭގަ މަސައްކަތް ފަށާފަ. އެހެންނަމަވެސް ބައެއް ކަހަލަ ކުދި މައްސަލަތައް ދިމާވި ސަބަބުން އަޅުގަނޑު ބޭނުންވާ ސްޕީޑުގަ މަސައްކަތް ކުރަން ދަތިވެފަ ހުރީ. އެހެންނަމަވެސް މިހާރު އެ މަސައްކަތް އެބަ ކުރެވޭ. އެ މަސައްކަތް ކޮށްފަ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދެމަހެއްހާ ދުވަހު ތެރޭގަ އިތުރަށް ބޮންޑެޑް ވެއާ ހައުސް ފުޅާ، ދެން އެތާ ބަހައްޓާ ކޮންޓޭނަރތައް އިތުރުކޮށް، އެ ޚިދުމަތް ފުޅާކޮށް، އެމްޕީއެލްއަށް ލިބޭ، މިހާރު އެ ލިބޭ އާމްދަނީ ހަމަ އެކަމުން އެ ލިބޭ އާމްދަނީ ޑަބަލް ކޮށްދެވޭނެ. އޭރުން ހަމަ އެމްޕީއެލްއަށް މިހާރު މި ކުރިމަތިވަމުންދާ ޔޫއެސްޑީ ޑޮލަރުގެ މައްސަލަ ވެސް ކޮންމެވެސް ވަރެއްގެ ހައްލެއް އަންނާނެ. އެއީ އެއްކަމެއް. އަނެއްކަމަކީ ދެންމެ އަޅުގަނޑު ދެއްކެވި ގޮތަށް، ދެންނެވި ގޮތަށް ތިލަފުށިން މީ ހަމަ ވަރަށް ރަނގަޅު އާމްދަނީ ލިބެން އޮތް ތަނެއް. މިދެންނެވީ މާލޭގެ މި އޭރިއާ، ގްރޭޓާ މާލޭ އޭރިއާ. ދެން އަޅުގަނޑުމެންގެ ބިން މި އޮންނަނީ ޕޯޓް ކޮމްޕްލެކްސް. އޮންނަ ވަރަށް ބޮޑު ސިންގާ ބިމެއް. އެތާނގަ ހުންނާނެ އަޅުގަނޑުމެންގެ އިމާރާތެއް. އެ އިމާރާތް ހެދިތާ މިހާރު ވަރަށް ޒަމާން ވެއްޖެ. ވަރަށް ބާވެފަ. އެތާ ތިބޭނެ ފެނަކަ ބޭފުޅުންނާ މި އަދިވެސް އެހެން ބައެއް އޮފީސްތަކުގެ ބޭފުޅުން ތިއްބަވާނެ. ވަރަށް ޝަކުވާ ބޮޑު، ބޮލަށް ވާރޭވޭ ވާހަކަޔާ، ދެން މައްސަލަތައް އުޅޭ ވާހަކަ. އެތަނުގެ މަރާމާތުގެ ވާހަކަ މިދެންނެވީ އެތަން އަލުން އިމާރާތްކުރުމުގެ ވާހަކައަކީ އެމްޕީއެލްގެ ހިސްޓްރީގަ ވަރަށް ބޮޑަށް ދެކެވެމުން އަންނަ ވާހަކަ. އެހެންނަމަވެސް، ދެން އެނގިވަޑައިގަންނަވާނެ މާލޭގެ ބިމަކީ ރަނަށްވުރެ އަގުބޮޑު އެއްޗެއް. މިދެންނެވި އިމާރާތުގެ އިތުރަށް އެތާ އެބަ ދެއްކާ ބޮޑު ސިންގާ ހުސް ބިމެއް އެބަ. މިސާލަކަށް، ވިޔަފާރި އުސޫލުން ވިސްނާލާއިރުގަ އެތަންކޮޅު ކުއްޔަށް ދޫކޮށްފަ ނަމަވެސް ލާރި ލިބޭނެތާ. އަދި ކަމެއް ނުކޮށް ހުސް ބިން އެހެން ބާއްވާފަ ނުބާއްވާ އެތަން ކުއްޔަށް ދޫކޮށްލިޔަސް ވެސް އާމްދަނީ ލިބޭނެތާ އެމްޕީއެލްއަށް. އެހެންނަމަވެސް އެކަން ވެސް ނުވެފަ މިއޮތީ އަޅުގަނޑުމެންނަށް. ދެން އަޅުގަނޑު މި ކުރަން އުޅޭ ކަމަކީ މިހާރު އެތާނގަ ވަރަށް ބޮޑު ކޮމްޕްލެކްސްއެއް 25 ބުރީގެ އިމާރާތެއް ގާއިމް ކުރެވުން. އެއީ ހުރިހާ ވަސީލަތްތަކެއް މި ޒަމާނުގެ މި ރާއްޖޭގަ ހެދޭ އެ ފެންވަރުގެ އެންމެ ރަނގަޅު މި އިމާރާތަށް ވެގެންދާނެ ހުރިހާ ވަސީލަތްތަކެއް ގާއިމްކޮށްފަ. މިހާރު އެކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވަނީ އެ ކޮންސެޕްޓެއް ގާއިމްކޮށްފަ، މި ޑްރޯވިންތަކާ އެއްޗެހި ނިމިފަ، އެބަހުރި ލިބިފަ ކޮންޓްރެކްޓާއެއް ވެސް. ދެން ކޮންޓްރެކްޓަރު ފައިނޭންސްގެ ދަށުން ކުރަން ބަޔަކު ހޯދާފަ މިތިބީ. އެހެންވީމަ އަޅުގަނޑުގެ އަމާޒަކީ ކުރިއަށް މި ހަމަސް ދުވަސް މިއަހަރުގެ ޖޫން މަހުގެ ކުރީގަ އެ މަސައްކަތް މިދެންނެވި ޕްލޭން ހުރިހާ ކަމެއް ނިންމާފަ ބަޔަކާ ހަވާލުކޮށްލުން. ހަވާލުކޮށްލާފަ އެތަން ނިމުނީމާ އެއީ ހަމަ އަނެއްކާވެސް އެމްޕީއެލްއަށް ވަރަށް ބޮޑު އާމްދަނީއެއް ލިބިގެން ދާނެ ކަމެއް. އަދި އަނެއްކާ ރާއްޖޭގެ އިޤްތިޞާދަށް ވެސް އޭގެ ސަބަބުން ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަންނާނެ. އަދި ރާއްޖޭގެ އާއްމު ވިޔަފާރިއަށާ ރައްޔިތުންނަށް ވެސް އޭގެ ފައިދާ ބޮޑުވެގެން ދާނެ ކަމެއް. އެހެންވީމަ މިހެން ހުރި މި އޭރިއާގަ އެބަހުއްޓި އެމްޕީއެލްއިން ކުރެވޭނެ ވަރަށް ގިނަ ކަންތައްތަކެއް. އެހެންވީމަ މި ކަންތައްތައް މި ހިމެނިގެން ދާނެ. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން އަޅުގަނޑު މި ދެއްކީތާ ތިލަފުއްޓަށް ޕޯޓް ބަދަލުކުރާ ވާހަކަ. ތިލަފުއްޓަށް ޕޯޓް ބަދަލުކުރީމާ ދެން މާލޭގެ މި މުދާ އުފުލުން، މުދާ އަރުވާ ބޭލުން މައްސަލަ ހައްލުވޭ. އެކަން ހައްލުވި. ދެން ކިހިނެއްހޭ ވާނީ މިހާރު މާލޭގަ ކޮމާޝަލް ހާބަރ މި އޭރިއާ ކިހިނެއްތޯ ވެގެން ދާނީ؟ އިނގޭތޯ؟ މިކަމުގެ ސަރުކާރުގެ އޮންނާނެ ޕްލޭންތަކެއް. އިނގޭތޯ؟ ހަމަ އެއާއެކު އަދި އެމްޕީއެލްގެ ވެސް ޕްލޭންތަކެއް. އިނގޭތޯ؟ އަޅުމެންގެ ޕްލޭނަކީ އެތަނުން ކޮންމެސް އެއްބައެއް އަޅުމެންނަށް ލިބޭނެ. ދިވެހިރާއްޖެއަށް މިހާރު މާލެއަށް ވަރަށް މުހިއްމު ބައެއް ކްރޫޒް ޓާމިނަލް. އިނގޭތޯ؟ މި ޚިދުމަތަކީ ކޮންމެހެން މިހާރު ރާއްޖެއަށް ދޭންޖެހޭ ޚިދުމަތެއް. އިނގޭތޯ؟ މި ޚިދުމަތް ރަނގަޅަށް ދެވިގެން ނޫނިއްޔަކާ ރާއްޖެ މި އަންނަ ކްރޫޒް ޓާމިނަލް ދެންނެވީ މި ޚިދުމަތް ހޯދަން އަންނަ ފަރާތަކަށް ނުލިބޭނެ. އެހެންވެއްޖެއްޔާ މި ޚިދުމަތް ރަނގަޅަށް ފޯރުކޮށްދޭންޖެހޭ. އަޅުމެން މަސައްކަތް ކުރަމުން މިގެންދަނީ މާލޭ ކޮމާޝަލް ހާބަރ ތިލަފުއްޓަށް ބަދަލު ކޮށްފަ، ހަމަ އެ ބަދަލު ކުރެވެން ވާ އިރަށް މިދެންނެވި ގޮތަށް މިހާރު އަޅުމެން މި ބޭނުންކުރާ މާލޭ ކޮމާޝަލް ހާބަރ މި އޭރިއާގަ ކްރޫޒް ޓާމިނަލް ގާއިމުކޮށްފަ އެ ޚިދުމަތް ފޯރުކޮށްދޭން. އެއީ އަނެއްކާވެސް ހަމަ އެމްޕީއެލްއަށް ވަރަށް ބޮޑެތި އާމްދަނީތަކެއް ލިބިގެންދާނެ ކަމެއް. އެހެންވީމަ މިހެން ކުރެވެން ހުރި ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މި ސަރުކާރުގެ މި 5 އަހަރު ތެރޭގަ އަޅުމެން މި ހުރިހާ ކަމެއް ކޮށް ނިންމާފަ ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދޭނަން. ދެން މި ބޯޓް ޔާޑާ އަދި ޑޮކް ޔާޑްގެ ވާހަކަ ފާހަގަކުރީ. ވަރަށް ޓެކްނިކަލް މަސައްކަތެއް އަނެއްކާވެސް މި ތި ފާހަގަކުރި ގޮތަށް އާމްދަނީ ހޯދުމަށްޓަކާ ކުންފުނިން މި ތައްޔާރުވަމުންދަނީ. ކިހިނެއްތޯ އެ މަސައްކަތަށް ތައްޔާރުވުމަށް ކިހާވަރަކަށް މަސައްކަތްތައް އެބަ ކުރިއަށް ދޭތޯ؟ މިހާރު އަޅުގަނޑު މި އެމްޕީއެލް ހަވާލުވުމަށްފަހުގަ އަޅުގަނޑު ފުރަތަމަ ވެސް ކުރި ކަމަކީ އަޅުގަނޑު ވަރަށް ލޯބިވާ ބައެއް މި މޮޅެތި މީސްމީހުންނަކީ. މިހާރު ކޮންމެ ކަމެއްގަސް ތިބޭނެތާ އެކަމަކާ ފަންނީ މީހުން ތިބޭނެ. އެހެންނޫންތޯ؟ މިސާލަކަށް އެކި ކަންކަމަށް މޮޅުވާނެ އެކި މީހުން. އަޅުގަނޑު ފާހަގަކޮށްލީ ކޮބާތޯ އެމްޕީއެލްގަ ތިބި ޓެކްނިކަލް އެކި ދާއިރާތަކުން ކިޔަވަން ތިބި މޮޅެތި މީސްމީހުން. އެ މީސްމީހުން ހޯދާފަ ބަލާފަ އެ މީހުން ގެނެސްގެން އަޅުގަނޑު ވަށައިގެން ތިއްބަވާނެ މިހާރު އެބޭފުޅުން. އިނގޭތޯ؟ ޑޮކް ޔާޑު މަސައްކަތް ކުރަން ތިބޭނެ އެބޭފުޅުން. އެއީ އެކަމާ ގުޅޭ ޓެކްނިކަލް ބޭފުޅުން. ބޯޓް ޔާޑު މަސައްކަތް ކުރަން ތިއްބަވާނެ ބޭފުޅުން. ވޯކްޝޮޕް މަސައްކަތް ކުރަން ތިއްބަވާނެ ބޭފުޅުން. އެހެންވީމަ މިހާރު އެމްޕީއެލްގަ ތިއްބެވި، ކިޔަވާން ތިއްބެވި މޮޅެތި ހުރިހާ ބޭފުޅުން ތިއްބަވާނީ އަޅުގަނޑު ވަށައިގެން. އެ ބޭފުޅުންގެ އެބަހުރި، އެ ބޭފުޅުންނަކީ ރާއްޖޭގެ ނިސްބަތުން މިކަމަށް އެންމެ މޮޅެތި މީސްމީހުން. އިނގޭތޯ؟ އެ ބޭފުޅުންނަކީ ރާއްޖޭގެ ނިސްބަތުން މިއަށްވުރެ ރަނގަޅު އެހެން ބަޔަކު ނެތްވަރުގެ ޢިލްމާ އެކަމުގެ ތަޖުރިބާ ތިއްބެވި ބޭފުޅުން. އެހެންވީމަ އަޅުގަނޑަށް ޔަގީންކަން އެބައޮތް އެ ބޭފުޅުންގެ މަސައްކަތުން މިކަންކަން ތަރައްގީ ވެގެން ދާނެ ކަމަށް. ދެން މީގެ އިތުރަށް އަޅުގަނޑުމެންނަށް މިސާލަކަށް ފަންނީ އެހީ ބޭނުންވެއްޖެއްޔާ އަދި ރާއްޖޭން ވެސް މީހުން ގެނެވެން އެބަ. އެހެންވީމަ ހަމަ މި ދެންނެވި ގޮތަށް ވަރަށް މިކަން ކުރެވުމުގެ ޔަގީންކަން ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެން މުޅި ކުންފުނީގެ މެނޭޖްމަންޓަށް އަދި ހުރިހާ މުވައްޒަފުންނަށް ކުރެވިގެން ދާނެ. މި ކިހިނެއްތޯ ޖުމްލަކޮށް ފާހަގަކުރަންޏާ ޕޯޓު ބަދަލުވެގެން ދިއުމުގެ މި މަޝްރޫއަކީ ރާއްޖޭގެ އިޤްތިޞާދަށް މިވަގުތަށް ބަލަންޏާ ކިހާ މުހިއްމު ޕްރޮޖެކްޓެއް ގޮތުގަތޯ ދެކެވަޑައިގަންނަވަނީ؟ ރާއްޖޭގެ އިޤްތިޞާދަށް މިއަށްވުރެ މުހިއްމު ކަމެއް ނެތެއް ނޫންތޯ؟ އެހެން ނޫންތޯ؟ އެއީ މިހާރު އެންމެ ބޮޑު މައްސަލައަކީ އަޅުގަނޑު އަތުގަ ރަނގަޅު ޕޯޓެއް ނެތީމާ، ރާއްޖެ މި ގެންނަ މުދަލާ އަދި ރާއްޖެއަށް އަންނަން ތިބި މުދަލަށް ވެސް ހުރަސްތަކެއް އެބައެޅޭ. އޭގެ އިތުރަށް މިހާރު މި ރާއްޖެއަށް ގިނަ ފަހަރަށް މި މުދާ އުފުލުމުގަ މިހުރި އިޝޫތަކަކަށް މިއުޅެނީ ޕޯޓުގެ މައްސަލާގަ. އަދި މި ޕޯޓު ބަދަލުވެގެން ދާއިރުގަ އަޅުމެންގެ މި މާލޭ މި ކޮމާޝަލް ހާބަރ ތިލަފުއްޓަށް ބަދަލުވެގެން ދާއިރު އޭރިއާގަ ހަމަ އުފެދިގެން ދާނެ ޓްރާންސްޝިޕްމަންޓް ކާގޯސް އުފެދިގެން ދާނެ. އިނގޭތޯ؟ އެހެންވެއްޖިއްޔާ އެއީ އަނެއްކާ އިތުރު ވަރަށް ބޮޑެތި އާމްދަނީތަކެއް ލިބިގެން ދާނެ ކަމެއް. އިނގޭތޯ؟ މި ރާއްޖޭގެ އެކި އެކި ޕްރޮޖެކްޓްތަކަށް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ސަރުކާރުގަ މި ރާއްޖޭގެ ތާރީހުގަ މިހާތަނަށް ހިންގޭނެ އެންމެ ގިނަ މަޝްރޫއުތައް ހިންގިގެން ދާނެ. މިހުރިހާ މަޝްރޫއުތަކަށް ރާއްޖެ ބޭރު މުދާ ގެންނަން ޖެހޭނެ. އެ މުދާ ގެނުމަށްޓަކާ އެ މުދަލަށް ޚިދުމަތް ކޮށްދެމުން އޮތީ އެމްޕީއެލް. އެހެންނޫންތޯ؟ އެހެންވީމަ އެމްޕީއެލް ވަރަށް ރަނގަޅަށް އެބަޖެހޭ ތައްޔާރުވާން. އެހެންވީމަ މިހުރިހާ ކަމެއް ކުރެވިގެން ދާއިރުގަ އަޅުމެންނަށް މިކަމަށް ތައްޔާރު ވީފަ މި ދެންނެވި ގޮތަށް މިކަން ކުރެވިފަ. އަދި މި ޕޯޓު ގާއިމް ކުރެވުނީމާ އިޤްތިޞާދީ ގޮތުން ދެން ރާއްޖެއަށް ހަމަ އޭގެ މިހާރު އަޅުމެންނަށް މި ފޯކާސްޓް ނުކުރެވޭ ވަރަށްވުރެ މާ ބޮޑެތި ބަދަލުތަކެއް އަންނާނެ. އާމްދަނީ އިތުރުވެގެން ދާނެ. އަދި އަޅުމެން ޕްރޮގްރާމްގަ ކުރިއަށް ވެސް މުހިއްމު ސުވާލުތައް އެބަހުރި. އެހެންނަމަވެސް ކުޑަ ވަގުތުކޮޅެއް ފަހު ބައްދަލުކޮށްލާނަން. އިންތިޒާރު ކޮށްލައްވާ. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން ޕްރޮގްރާމްގަ މައުލޫމާތު ގެނެސްދެމުން މި ގެންދަނީ މޯލްޑިވްސް ޕޯޓްސް ލިމިޓެޑްގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން، ޚާއްޞަ ގޮތެއްގަ ހިދުމަތްތައް މިހާރަށް ވުރެ ރަނގަޅު ކުރުމަށްޓަކާ މި ކުރަމުން ގެންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން. އަދި އެކީގަ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ސީއީއޯ މުހައްމަދު ވަޖީހް އަދީބް. އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމް. ޝުކުރިއްޔާ. އަދި މައިގަނޑު ގޮތެއްގަ އަޅުމެން މި ވާހަކަ ދައްކާލީ ދެން މާލެ ސަރަހައްދުގެ މި ހިދުމަތްތައް ރަނގަޅު ކުރުމާ ގުޅޭގޮތުން. އޭގެ އިތުރަށް މި އެމްޕީއެލްއަކީ ހަމަ އަތޮޅުތަކުގަ ވެސް މި ހިދުމަތް ދިނުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރައްވާ. އަދި ހަމަ ސަރުކާރުން އަލަށް ފެށުމަށް މި ނިންމާފަ ބައެއް މުހިއްމު ޕްރޮޖެކްޓްތައް އެބަހުރި. އިހަވަންދިއްޕޮޅު މަޝްރޫއު އަދި ހަމަ ލާމު އަތޮޅުގަ މި ފެށުމަށް ހަމަޖެހިފައިވާ މަޝްރޫއު ވެސް އަޅުމެންނަށް ފާހަގަކުރެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ވަރަށް ބޮޑަށް ފާހަގަ ކުރައްވާ ދެ މަޝްރޫއު. މި އިހަވަންދިއްޕޮޅުގެ ވާހަކަޔަކީ ވެސް އަނެއްކާވެސް ވަރަށް ދިގު މުއްދަތަކަށް އަޅުމެންގެ ތެރޭގަ ދެކެވިގެން ދިޔަ ވާހަކައެއް. ޓްރާންސްޝިޕްމަންޓް ބަނދަރާ އަދި ހަމަ ބަންކަރިންގެ މި ހިދުމަތްތަކުގެ ވާހަކަ. އެހެންތޯ މި ޕްރޮޖެކްޓްތަކުގަ އެމްޕީއެލްގެ އެއްވެސް ދައުރެއް އޮންނާނެތޯ ނޫނީ ކިހާ ވަރަކަށްތޯ އެ މަސައްކަތްތަކުގަ އެމްޕީއެލްގެ ދައުރު އޮތީ؟ ވަރަށް ޝުކުރިއްޔާ އިނގޭތޯ އަނެއްކާވެސް. މި ފުރަތަމަ ދަންނަވަން ހިނގާ، އިހަވަންދިއްޕޮޅު ދެއްތޯ؟ އިހަވަންދިއްޕޮޅަކީ އެ އޭރިއާ ތަރައްގީ ކުރުމަށްޓަކާ ވަރަށް ގިނަ ވާހަކަތަކެއް ދެކެވި، އަމަލީ އެއްވެސް މަސައްކަތެއް ނުކުރެވޭ އޭރިއާ. ދެން އެހެންނަމަވެސް ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ސަރުކާރު ފެއްޓެވުމާއެކު ވަރަށް ޚާއްޞަ އިސްކަމެއް ދެއްވާ އެކަން ކުރިއަށް ގެންދެވުމަށްޓަކާ. އެގޮތުން މިހާރު ވަނީ މޯލްޑިވްސް އިންޑަސްޓްރިއަލް ޑިވެލޮޕްމަންޓް ފްރީ ޒޯންގެ ނަމުގަ ކުންފުންޏެއް އުފައްދަވާފަ. މި ކުންފުނި މި ނިސްބަތް ވަނީ ދިވެހިރާއްޖޭގަ ތިބި އޮތް އެންމެ ބޮޑު ފަސް ކުންފުންޏަށް. އޭގެ ތެރެއިން އެއް ކުންފުނި އެމްޕީއެލް އަކީ ވެސް. އެހެންވީމަ މިކަމުގަ ވަރަށް ބޮޑު ދައުރެއް އޮންނާނެ އެމްޕީއެލްގަ. ދެން މި އޭރިއާ ތަރައްގީވެގެން ދާއިރުގަ މި ބޮޑަށް ބެލެވިފަ މިއޮތީ ބަންކަރިން ޚިދުމަތުގެ ވާހަކަ ދެކެވިތާ ދުވަސްކޮޅެއް ވެއްޖެ. ބަންކަރިން ޚިދުމަތް އެ އޭރިއާއިން ދިނުމަށްޓަކާ އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވެއްޖިއްޔާ އޮތީ އެސްޓީއޯ ހަވާލުކޮށްފަ. އެ މަސައްކަތް ކުރިއަށް ދާނެ، ކުރިއަށް ގެންދިއުމުގެ މަސައްކަތް މިހާރު އެބަ ކުރެވޭ. ދެން އޮތީ އެތާނގަ ޑިވެލޮޕް ތަރައްގީވެގެން ދާނެ ޓްރާންސްޝިޕްމަންޓް ޕޯޓް. ދިވެހިރާއްޖެއަށް ޓްރާންސްޝިޕްމަންޓް ޕޯޓެއްގެ ވާހަކަ ބޭނުންވެގެން އެ ވާހަކަ ދެކެވޭތާ މިހާރު ވަރަށް ދުވަސް ވާހަކަ ދެކެވިއްޖެ. އެކަން ހަގީގަތަކަށް ނުވޭ. އަޅުގަނޑުމެން މިހެން ތިއްބާ އަވަށްޓެރި އިންޑިއާ، ލަންކާގަ މި ޚިދުމަތް ފޯރުކޮށްދީގެން މިކަމުން ނަގަންޖެހޭ ހުރިހާ މަންފާއެއް އެބަ ނަގާ. އަޅުގަނޑުމެން ހުސް ވާހަކައެއް މި ދެކެވެނީ. އިނގޭތޯ؟ މީގަ ޓްރާންސްޝިޕްމަންޓް ޕޯޓެއްގެ ވާހަކަޔަކީ އެ ޚިދުމަތް ފޯރުކޮށްދިނުމުން އަޅުގަނޑުމެން އަންދާޒާ ވެސް ނުކުރާހާ ވަރުގެ އާމްދަނީއެއް ލިބޭނެ އޮތް މަސައްކަތެއް. އިނގޭތޯ؟ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގައި އަޅުގަނޑުމެންގެ މިހުރި އިޤްތިޞާދުގެ ވަރަށް ބޮޑު ހައްލެއް ލިބިގެންދާނެ މިކަންކަން ކުރެވުނީމަ. އެކަމުގެ އެޑްވާންޓޭޖް މި ނަގަނީ އަވަށްޓެރި ސްރީލަންކާ، އިންޑިއާ. އަޅުގަނޑު ދާދިފަހުން ވެސް ދިޔައިން ސްރީލަންކާ ޕޯޓް ބަލާލަން ވެސް. އިނގޭތޯ؟ އެހެންވީމަ މި ޕޯޓު ތަރައްގީ ކުރެވުނީމަ އެއީ ދެން މިގޮތަށް ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް ދެން ހަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ހަމަޖެހިލާގެން އުޅެވޭ ވަރުގެ ތަރައްގީއެއް އަންނާނެ، ބަދަލެއް އަންނާނެ ޚިދުމަތަށް. ﷲ ބަރަކާތްޕުޅާއެއްކޮށް މި ޓްރާންސްޝިޕްމަންޓް ޕޯޓުގެ މަސައްކަތް އެތާ ފެށޭނެ ވަރަށް އަވަހަށް. ދެން މި މަސައްކަތް ފެށުމަށްޓަކާ މިދެންނެވި ގޮތަށް މިހާރު އަލަށް އުފެއްދި ކުންފުނި އެތާނގެ ޑިވެލޮޕާއަކީ. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އަޅުގަނޑުމެން އެމްޕީއެލުން ވަރަށް ބޮޑަށް ޝައުގުވެރިވޭ މި ޓްރާންސްޝިޕްމަންޓް ޕޯޓް އެމްޕީއެލުން މެނޭޖް ކުރާ ގޮތަށް، ހިންގާ ގޮތަށް. އިނގޭތޯ؟ އެއީ އެމްޕީއެލްއަކީ ރާއްޖޭގަ މި ޕޯޓް ހިންގުމާ ބެހޭ ހުރިހާ ތަޖުރިބާއެއް ހުރި ފަރާތަކީ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު ވަނީ މި މަސައްކަތްތައް ޕްރޮޕޯސް ކޮށްފަ. މި ދެން ހަމަ މާލަހެއްނުވެ މަސައްކަތް ފެށޭވަރު ވާނެހެން ހީވަނީ. ދެން ހަމަ އެއާއެކު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ބޭނުންވާ މި ޕޯޓް ޑިވެލޮޕްމަންޓާ މި މަސައްކަތް ކޮށްދޭން ބޭނުންވާ އިންވެސްޓްމަންޓް ދެން ރާއްޖެ ގެންނަން ބޭނުންވާ ބޭރުގެ ފަރާތްތައް ވެސް އެބަހުރި. އިނގޭތޯ؟ އެހެންވީމަ މި މަސައްކަތް ވެސް ހަމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މިހާ ތެރޭގަ ފެށޭނެ ކަމަށް. މިކަމަކީ ހަމައެކަނި އެމްޕީއެލް ކަމަކަށް ނުވާތީ، އަޅުގަނޑުމެންގެ ފަސް ކުންފުނީގެ ހިއްސާ ކަމަކަށް ވާތީވެ، މީގެ ދެން އަޅުގަނޑުމެން ހަމަ މިކަމާ ބެހޭގޮތުން މަޝްވަރާ ކުރެވެން ދަނީ. އެހެންވީމަ އަޅުގަނޑަށް ޔަގީންކަން އެބައޮތް މި 5 އަހަރު ތެރޭގަ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ސަރުކާރުގެ މި 5 އަހަރު ތެރޭގަ މިކަންކަން ހަގީގަތަކަށް ވެގެންދާނެ، ޚާއްޞަކޮށް ބަންކަރިން ކަންކަން، ޓްރާންސްޝިޕްމަންޓް ޕޯޓެއްގެ ކަންކަން. ޓްރާންސްޝިޕްމަންޓް ޕޯޓެއް ގާއިމް ކުރެވުނީމަ އެއީ ދެން މިދެންނެވި ގޮތަށް ރާއްޖޭގެ އިޤްތިޞާދަށް ހީވެސް ނުކުރާހާ ހެޔޮ ބަދަލެއް ގެންނާނެ ކަމެއް. ދެން މި ރާއްޖޭގެ އުތުރަށް އަޅުމެން ބަލަންޏާމުން ރާއްޖޭގެ އުތުރަކީ މި އިޤްތިޞާދީ ގޮތުން މާގިނަ ފެސިލިޓީތަކެއް ނޫނީ އާމްދަނީ ހޯދޭނެ މާގިނަ ވަސީލަތްތަކެއް ޤާއިމްވެފަ ހުރި ސަރަހައްދެއްގެ ގޮތުގަ ނޫން މިހާތަނަށް އައިރުވެސް މި ފާހަގަވެގެން. އެހެންވީމަ މި ވަރަށް ބޮޑަށް އުފައްދާ ސުވާލެއް މި ރާއްޖޭގެ އެންމެ އުތުރު ކީއްވެގެންތޯއޭ މި ފަދަ ބޮޑު ޕްރޮޖެކްޓެއް ހިންގުމަށްޓަކާ މި ހިޔާރުކުރީ؟ ކޮން ގޮތަކުންތޯއޭ ރާއްޖޭގެ އުތުރަށް މީގެ ފައިދާ ބޮޑުވާނެ ކަމަށް ސަރުކާރުން މި ދެކެނީ؟ މި ރާއްޖެ މި އުފެދިފަ ވާގޮތުން، ރާއްޖެ އުފެދިފަ ވާގޮތުން، ރާއްޖެ މިއޮތީ ހަގީގަތުގަ އަޅުމެންނަށް އިޤްތިޞާދީ ގޮތުން ވަރަށް ބޮޑެތި މަންފާތަކެއް ނެގޭނެ އޭރިއާއެއް. ރާއްޖެ އުފެދިފަ މި އޭރިއާއަކީ. އިނގޭތޯ؟ މި ރާއްޖެ ވަށާގެން ދަތުރު އެބަ ކުރޭ، މި ދުނިޔޭގެ އެކި ކަންކޮޅުތަކަށް ދަތުރުކުރާ ހުރިހާ މުދަލެއް މިދަނީ ރާއްޖެ ފަނަޅާ އެކި ގޮތަށް. އިނގޭތޯ؟ އެހެންވީމަ އެގޮތުން ބަލާއިރުގަ މި ޓްރާންސްޝިޕްމަންޓް ޕޯޓެއް އޮންނަން އެންމެ އައުލާކަން ބޮޑު އޭރިއާއަކީ އެ އޭރިއާ. އެއީ އެންމެ ގިނަ ބޯޓް ފަހަރަށް ފަސޭހަކަމާއެކު އެކްސެސް ވެވެން އޮތް އޭރިއާއަކީ އޭރިއާ ކަމަށް ވާތީ ބޮޑަށް އެ ވާހަކަ ދެކެވެނީ. އިނގޭތޯ؟ އެހެންވީމަ އޭރިއާ އެ ޗޫޒް ކުރަނީ. އެހެންވީމަ މިދެންނެވި ގޮތަށް މި އިހަވަންދިއްޕޮޅުގަ ޓްރާންސްޝިޕްމަންޓް ޕޯޓެއް ގާއިމް ކުރެވުނީމަ ލަންކާ ބުރަސް ފަސޭހަވާނެ، މިދެންނެވި ޚިދުމަތް ދޭން ބޭނުންވާ މީހުންނަށް އިންޑިއާ ބުރަސް މާ ފަސޭހަވާނެ. އިނގޭތޯ؟ އެހެންވީމަ މާ ކާރިވާނެ. އެހެންވީމަ އެގޮތުން އެ އޭރިއާ މި ޚާއްޞަ ކުރެވެނީ. އެހެންވީމަ މި އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި ޕޯޓު މިތަނަށް ގާއިމް ކުރެވުނީމަ ލަންކާ އަދި އިންޑިއާ ވެސް މިހާރު އެދާ މުދަލުގެ ވަރަށް ބޮޑު ބައެއް މިތަނަށް އަންނާނެ. އަދި އަޅުގަނޑުމެން ޚިދުމަތްތައް ފުރިހަމަވެގެން ދިޔާމާ ދެން ހަމަ ދެންނެވި ގޮތަށް ހީވެސް ނުކުރާހާ ގިނަ ކަންކަމެއް ފުރިހަމަވެގެން ދާނެ. އަދި މި ޓްރާންސްޝިޕްމަންޓް ބަނދަރުގެ އިތުރަށް ހަމަ މި ބަންކަރިން ހިދުމަތް ލާމު އަތޮޅުގަ ވެސް ގާއިމް ކުރަން މިއޮތީ ހަމަޖެހިފަ. މި ޕްރޮޖެކްޓާ މެދު ކޮބާތޯ ދެކެވަޑައިގަންނަވާ ގޮތަކީ ދެން؟ މި ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ މި މެނިފެސްޓޯގަ ހިމެނޭ ކަމެއް ލާމު ގާދޫގަ ބަންކަރިން ޚިދުމަތް ފޯރުކޮށްދިނުމަކީ. ދެން އެކަމާ ގުޅޭގޮތުން ދާދި ފަހުން ވަނީ އިކޮނޮމިކް މިނިސްޓްރީން އިޢުލާނެއް ވެސް ކޮށްފަ އެކަމަށް ޝައުގުވެރިވާ މީހުން ހޯދުމަށްޓަކާ. ދެން މީ ސްޓަޑީ ކުރަން ޖެހޭ ކަމެއް، އިނގޭތޯ؟ ބަލަން ޖެހޭ ކަމެއް. ހަމަ ސަރުކާރުން އިއުލާން ކުރެއްވުމާ އެއްކޮށް، އަދި ރައީސް އެގޮތަށް އިއުލާން ކުރެއްވުމާ އެއްކޮށް، އަޅުގަނޑުމެން އެކަމާ އެމްޕީއެލުން އެކަމާ ބެހޭ ސްޓަޑީ ހަދާފި. އިނގޭތަ؟ އަޅުގަނޑުމެން އެކަމާ ބެހޭ ފަންނީ މީހުން ވެސް އެކަމާ ބެހޭ ސްޓަޑީ ހަދާފި. އިނގޭތަ؟ ހަދާފަ އަޅުގަނޑުމެންނަށް ފެނުނު ކަންތައްތަކުގެ ވާހަކަ މިހާރު ވާނީ ކަމާ ބެހޭ ފަރާތްތަކަށް ދަންނަވާފަ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔައީ ލާމަތޮޅު އެ އޭރިއާ އެއީ ވަރަށް މުހިއްމު އޭރިއާ. އިނގޭތަ؟ އެގޮތުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު އޭރިއާގަ މުހިއްމު ހަ ކަމެއް ކުރެވިދާނެ ކަމަށް. މުހިއްމު ހަ ޚިދުމަތެއް ދެވިދާނެ ކަމަށް. އެކަމުގެ ސަބަބުން ގާތްގަނޑަކަށް އެ އޭރިއާއަށް މި ޚިދުމަތްތައް ފުރިހަމަ ކޮށްދެވުނީމާ މަދުވެގެން 2000 މީހުންނަށް ވަޒީފާ އުފެދިގެންދާނެ. އަޅުގަނޑަށް ހީވަނީ ލާމަތޮޅުގެ މީހުންނަށް ދެން މިހާރު 2000، މިވަގުތަށް 2000 މީހުންނަށްވުރެ ގިނަ މީހުންނަށް ވަޒީފާ ލިބުނީމާ ވަރަށް ބޮޑު ހަމަޖެހުމެއް އަންނާނެ. އެ އޭރިއާއަކީ އޭރިއާ ވަށާގެން ބިލިއަންސް ޑޮލަރުގެ ވިޔަފާރި ދައުރުވަމުންދާ އޭރިއާ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ބެލި ބެލުމުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ އޭރިއާގަ ކުރަން ހުރި މުހިއްމު ކަންތައްތަކުގެ ތެރޭގަ ކްރޫޒް ޓާމިނަލެއް އެތާނގަ ގާއިމް ކުރެވިދާނެ. އެއީ އެއްކަން. އަނެއްކަމަކީ ސިޓީ ހޮޓަލެއް، ކްރޫޒް ޓާމިނަލެއް އެތާނގަ ގާއިމްކޮށްފިއްޔާ ސިޓީ ހޮޓަލެއްގެ ޚިދުމަތް ބޭނުންވާނެ، ރިސޯޓް ޚިދުމަތް. ހަމަ އެއާއެއްކޮށް އޮފްޝޯ ބަންކަރިން. އޮފްޝޯ ބަންކަރިން. ދަތުރުކުރާ ވެސެލްސް ބޯޓް ފަހަރަށް ޚިދުމަތް ދިނުމަށްޓަކާ އޮފްޝޯ ބަންކަރިން. ސުޕަ ޔޮޓް ބާތިން. ކީ ވޯލެއް އޮންނަންޖެހޭ. ކޯލްޑް ސްޓޯރޭޖް އެތާ އޮންނަންޖެހޭ. ޓްރާންސްޝިޕްމަންޓް ޕޯޓެއް އޮންނަންޖެހޭ. މި ހަ ޚިދުމަތް ފޯރުކޮށްދެވޭނެ ކަމަށް އަޅުގަނޑުމެންނަށް ފެނުނީ. އިނގޭތޯ؟ މިކަމަކީ، މި ހަ ކަމަކީ އެއްފަހަރާ ކުރެވޭނެ ކަންތައްތަކެއް ނޫން. އެހެންނަމަވެސް ހަމަ ފުރަތަމަ ބަލަމާ ހިނގާ ކޮން ކަމެއްތޯ އެ މުހިންމު ކަމަކަށް އޮންނާނީ. ދެން މިކަމަކީ މިހާރު ޕްލޭނިން ލެވެލްގަ ހުރި ކަމަކަށް ވާތީ މީގެ ތަފްސީލު އަދި މާ ބޮޑަކަށް ދެވޭކަށެއް ނެތް. އެހެންނަމަވެސް އަދި މި ކަމަކީ ސީދާ އެމްޕީއެލްއާ މިގޮތަށް ހަވާލުވެފައި ކަމެއް ވެސް ނޫން. އިނގޭތޯ؟ ސަރުކާރުން ވެސް އަދި ކަން ސްޓަޑީކޮށް ބައްލަވަމުން މިކަމަށް އެދިފައި އެބަހުރި ބައެއް ފަރާތްތަކުން. އެހެންވީމަ ސަރުކާރުން މިކަމަށް ބައްލަވަންޖެހޭ ބެއްލެވުންތަކެއް ބައްލަވާފަ ކޮންމެސް އެއްބަޔަކާ ހަވާލު ކުރީމަ މިކަމަކީ ވާނެ ކަމެއް. މިކަން ކުރެވޭނެ. އިނގޭތޯ؟ މިކަން ކުރެވޭނެ. އަނެއްކާ މިކަމަށް އިންވެސްޓް ކުރާނެ މީހުން ވެސް އެބަ ތިއްބޭ ދުނިޔޭގަ. އަޅުގަނޑުމެން ހަމަ ބޭރު ބަޔަކާ ވާހަކަ ދައްކަން މިކަން ކުރީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑަށް ޔަގީންކަން އެބައޮތް މި 5 އަހަރު ތެރޭގަ މިކަން ވެސް ވެގެން ދާނެކަން. މިކަން ކުރެވުނީމަ އެ އޭރިއާއަށް ވެސް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަންނާނެ، ތަރައްގީ ގޮތުން ވަރަށް ގިނަ ހަމަ މުހިއްމު ކަންތައްތަކެއް ވެގެން ދާނެ. ދެން ހަމަ ވަރަށް މުހިއްމު ޕްރޮޖެކްޓްތަކެއްގެ ވާހަކަ މަތި ފާހަގަކުރީ. ދެން އަނެއްކާވެސް އަޅުމެން ހަމަ މި މާލެ ސަރަހައްދަށް ބަލާލާއިރުގަ މާލެ އިންޑަސްޓްރިއަލް ޒޯންގަ މި މައްސަލަ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ ބިން ހިއްކައިގެން. އެހެންނަމަވެސް އަޅުމެންނަށް މިހާރު ދެން އެތަން މި ފެނިގެންދަނީ މި ދޫކޮށްލެވޭ އެކި އެކި އުޅަނދުތައް އަޅާފަ ބޭނުމަށް. މާބޮޑު ބޭނުމެއް އެ ސަރަހައްދުގަ ކުރެވިގެން ދާތަން އަޅުމެންނަށް ނުފެނޭ. އެހެންނަމަވެސް އޭގަ ކޮންމެސް މަސައްކަތްތަކެއް، ބައެއް މަސައްކަތްތައް ހަމަ އެމްޕީއެލްއާ މި ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާ ގޮތަށް މިއޮތީ ހަމަ މަޝްވަރާތަކެއް ކުރިއަށް ދަނީ. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މި އިންޑަސްޓްރިއަލް ޒޯން ތަރައްޤީ ކުރުމާ ގުޅޭ ގޮތުން މަޝްވަރާ ކުރެވެމުންދާ ކަންތައްތަކެއް؟ ފުރަތަމަ ކަމަކީ މާލޭ އިންޑަސްޓްރިއަލް ޒޯން އޭރިއާ އެ ކުރިން ކަނޑު. އެތަން ހިއްކުމުގެ ވަގުތު އެތާ ބޭނުމެއް. އެކަން އެތަން ހިއްކާފަ އެތަނުގެ މަސައްކަތް ފައްޓަވަން ފެއްޓެވީ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ. އެއީ ކުރީ ޕީޕީއެމް ސަރުކާރު ކުރެއްވި ކަމެއް. އޭރު ރާއްޖޭގެ މިކަމާ ބެހޭ ވަޒީރަކަށް ހުންނެވި މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ. އެމަނިކުފާނުގެ އޭރުގެސް ވިސްނުންފުޅަކީ މާލޭ މި ތޮއްޖެހިފަ މިއޮތް އާބާދީގެ ތެރެއިން މިތާނގަ ހުރި ގޯޑައުންތަކާ، ގުދަންތަކާ، ކެމިކަލްސް ގުދަންތަކާ، ވޯކްޝޮޕްތަކާ، މި އެއްޗެހިތައް ރައްޔިތުންގެ ތެރެއިން ނަގާ ގޮސް ދުރު އެހެން ހިސާބަކަށް ބެހެއްޓުން. އިނގޭތަ؟ އެކަމަށްޓަކާ އެތަން ހުސް ޚާއްޞަ ކުރި އޭރިއާ ހިއްކި އޭރިއާގަ އެ މަސައްކަތް ކުރަން ފެއްޓެވި. އެކަމާ ބެހޭގޮތުން އޭރުވެސް އެކަން މަސައްކަތް ހަވާލުކުރެއްވީ އެމްޕީއެލްއަށް. އެމްޕީއެލްއަށް ހަވާލުކޮށްގެން އަޅުގަނޑުމެން އިންވެސްޓަރަކު ހޯދައިގެން ކޮންޓްރެކްޓާ ފައިނޭންސް އުސޫލުން އެކަން ކުރަން ވެގެން ހަމަ ހުރިހާ މި ޑްރޯވިންތަކާ އެއްޗެއް ނިންމާ ފައިނަލް ކޮށްފަ މަސައްކަތް ހަމަ ފަށަން ވެފަ ހުއްޓާ ދެން ކަންދިމާވި ގޮތުން ވެރިކަން ބަދަލުވި. ވެރިކަން ބަދަލުވީމަ އެކަން ހުއްޓުނީ. ހުއްޓިފަ އޮވެފަ ދެން ހުއްޓުނީމަ ވީގޮތަކީ ދެން މިދިޔަ 5 އަހަރުގެ ވެރިކަމުގަ އެތަންތަން އެތަން ފޮތި ފޮތި ކޮށްފަ އެކި ދިމަދިމާލަށް ބަހާލާ މިއޮތީ. ދެން އެހެންކަމުން އެތާނގަ އެކި އެކި ކަހަލަ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ މިހާރު ވެސް. އިނގޭތޯ؟ ދެން ހަމަ އަޅުގަނޑުމެންގެ މި ސަރުކާރު، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ސަރުކާރު ފެއްޓެވުމާއެކު އެމަނިކުފާނު ވެސް ބޭނުންފުޅުވީ އަލުން އެ މަސައްކަތް ފައްޓަވަން. ފައްޓަވަން ސީދާ އަޅުގަނޑާ ބައްދަލުކޮށް، އަޅުގަނޑާ ބައްދަލުވި ބައްދަލުވުމުގަ ވެސް ވިދާޅުވި އެކަން ފަށަން އަވަހަށް. އެހެންނަމަވެސް ދެން އަޅުގަނޑުމެން އެކަން ފެށުމަށްޓަކާ ބެލިއިރުގަ މިދެންނެވި ގޮތަށް އެތަންތަން އެ ހުރީ އެކި އެކި ފަރާތްތަކަށް ހަވާލު ކުރެވިފަ. ދެން މިހާރު ވެސް އެކަން ހުސްކުރުމުގެ މަސައްކަތް އެބަ ވާހަކަ ދެކެވޭ. މި އަޅުގަނޑު ދާދި ފަހުން ވެސް އެކަމާ ބެހޭ ފަރާތްތަކާ ބައްދަލުކޮށް ވާހަކަ ދެއްކިން. އަޅުގަނޑަށް އެބޭފުޅުން އެންމެ ފަހުން ދިން ޖަވާބަކީ މި މަހު ތެރޭގަ މި ދެންހާ ހިސާބު ނުވަތަ މި މަހު ތެރޭގަ ހުސްކޮށްލެވޭވަރު ވާނެ ކަމަށް. ހަމަ އެއާއެއްކޮށް މީގެ ދެ ދުވަސް ކުރީގަ ކުރިން އެތަނަށް އިންވެސްޓް ކުރަން ތިބި މީހުން ކޮންޓްރެކްޓާ އައިސް އަޅުގަނޑުމެންނާ ބައްދަލުކުރި. އެބޭފުޅުންނަށް އެނގިއްޖެ މި ސަރުކާރު އައިސްގެން ކަން ކުރަން އެބަ އުޅޭ ކަމަށް. އެހެންވީމަ އައިސް އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްފަ ވިދާޅުވި ތިމަންނަމެން ބޭނުމޭ ތިކަންތައް އަދިވެސް ކުރިއަށް ގެންދަން. އެހެންވީމަ ތިމަންނަ މިތިބީ މިއޮތީ ޑްރޯވިން. ތިބޭފުޅުން މިދެންނެވި އެމްޕީއެލުން ބޭނުން ވެއްޖެ ކަމަށް ވާނަމަ، ތި ޑްރޯވިން އަލުން ބަދަލުކޮށްގެން ތިމަންނަ ކުރިއަށް ގެންދަން ބޭނުމޭ. އެހެންވީމަ މިކަން ކުރުމުގެ ވެސް ކަން ހުރަހެއް ދައްޗެއް ނެތް. ހަމައެކަނި އޮތީ މިހާރު ބިން ހުސްކޮށްލުން. ބިން ހުސްނުވެގެން އުޅެނީ ކުރީ އެމްޑީޕީ ސަރުކާރުން އެތަން މިއޮތީ އެހެން ގޮތްގޮތަށް ބަހާލާފަ އެ މީހުން ހަވާލުކޮށްފަ. ދެން އެހެންވީމަ އެތަން ހުސްކުރަން ވަގުތުކޮޅެއް ނަގާތީ އެ ނަގާ ވަގުތު މި ނަގަނީ ތަން ހުސްކުރުމަށް މަސައްކަތް ފަށާ. އެހެންވީމަ މި ކޮން ކަހަލަ މި އިންޑަސްޓްރިއަލް މަސައްކަތްތަކަކަށްތޯ އެ ޖާގަ ބޭނުން ކުރުމަށް މި އެތަނުގަ އަޅުގަނޑުމެން މިހާރު ހަމަ ގާއިމުކުރާނީ ސްޓޯރޭޖް. އެއީ އެއްކަން. އަނެއްކަމަކީ މާލޭގެ މިހުރި ކެމިކަލްސް ގުދަންތައް. ހަމަ އެއާއެކު މާލޭގެ މިހުރި އެކި ކަހަލަ ވޯކްޝޮޕްތައް، މިސާލަކަށް އިންޖިނިއަރިން ކަހަލަ، އަދި އޭގެ އިތުރަށް މި ލަކުޑީގެ ވޯކްޝޮޕް ކަހަލަ، މި ހުރިހާ ވޯކްޝޮޕްތައް ބަދަލުވެގެން ދާނެ. އޭރުން މާލޭގެ ދިރިއުޅޭ ރައްޔިތުންނަށް ހަމަޖެހިލައިގެން އެމީހުންގެ ގޭގޭގަ އުޅެން ފަސޭހަވާނެ. އަދި މި އަނެއްކާވެސް ހަމަ އަޅުމެން އަތޮޅުތައް ތެރޭގަ މި ދެމުންދާ ހިދުމަތްތަކަށް ޖެހިލާނަން. ކޮންމެސް ވަރަކަށް މި މިހާރުވެސް ހަމަ އައްޑޫ ސިޓީއާ ކުޅުދުއްފުށީގަ އެބަ މި އެމްޕީއެލްގެ ޕޯޓް ގާއިމް ކުރެވި ހިދުމަތްތައް ދެމުންދޭ. އަޅުމެން އެހެންނަމަވެސް މާ އެދެވޭ ގޮތެއްގަ މި މަސައްކަތް އެންމެ އެކަށީގެންވާ ގޮތުގަ ހިދުމަތްތައް ގާއިމްވެފަ އޮތްތަނެއް ނުފެނޭ. ކިހިނެއްތޯ މިހާރު މި ހިދުމަތްތައް އަދި ހަމަ އަތޮޅުތަކުގަ މިހުރި އެމްޕީއެލްގެ ޕޯޓުތައް އިތުރަށް ތަރައްގީކޮށް އެތަންތަނަކީ ހަމަ ދާއިމީ ގޮތެއްގަ ރަނގަޅަށް ހިދުމަތް ލިބޭ ތަންތަން ގޮތުގަ ހެދުމަށްޓަކާ މަސައްކަތް ކުރަމުންދަނީ؟ އަޅުގަނޑު އެމްޕީއެލްގެ ސީއީއޯ ކަމަށް ހަވާލުވުމަށްފަހު، ހަމަ ފުރަތަމަ ހަފްތާގަ ވިޒިޓް ކުރިން ކުޅުދުއްފުއްޓަށް، އެއީ އަޅުގަނޑުގެ ޕޯޓް. ހަމަ އެއާއެކު ޖެހިގެން އަޅުގަނޑު ގޮސް ޒިޔާރަތް ކުރިން ހިތަދޫ ޕޯޓް، އައްޑޫ ޕޯޓް. އެ ދެ ޕޯޓުގެ އުމުރު މިހާރު 18 އަހަރު ވެއްޖެ. ކޮންމެ ޕޯޓަކަށް ވެސް. އެ ޕޯޓު އިމާރާތް، ދެން ޕޯޓު ހެދި އިރު ހުރި ގޮތަށް އަދިވެސް އޮތީ. އެއްވެސް ބަދަލެއް ނާދޭ. ދެން މިދިޔަ 5 އަހަރު ތެރޭގަ އެމްޓީސީސީއާ އެއްކޮށް 270 ވަރަކަށް މިލިއަން ރުފިޔާގެ ޕްރޮޖެކްޓަކަށް، ތަރައްގީގެ ޕްރޮޖެކްޓެއްގަ އެތަން އިތުރަށް ހިދުމަތް ފުޅާކުރުމަށްޓަކާ މަޝްރޫއުގަ ސޮއިކުރެވުނު. އެއްވެސް މަސައްކަތެއް ނުކުރެވޭ. ހުއްޓިފަ ހުރީ. އަޅުގަނޑު ބެލީ އެކަން އެނޫން ގޮތަކަށް ކުރިއަށް ގެންދެވޭތޯ. ދެން މިހާރު ރައްޔިތުން ކާރިއަށް ގޮސްގެން ކޮށްދޭނަމޭ ބުނެގެން ރައްޔިތުން ގަބޫލު ނުކުރާ. އެ ޒަމާން ހިނގައްޖެ. އަޅުގަނޑުމެންނަށް ވަރަށް ކޮންމެ ފަހަރަކު ވެރިކަން ބަދަލުވީމާ ގޮއްސަ މިކަން ކޮށްދޭން، އެކަން ކޮށްދޭން މޮޅު ވާހަކަ ދެއްކިދާނެ. އެކަމަކު ރައްޔިތުން މިހާރު އެކަން ގަބޫލު ނުކުރާނެ. އިނގޭތޯ؟ އަޑެއް ނާހާނެ. ތި ބުނާނެ ހަމަ ކޮންމެ ފަހަރަކު ވެސް ވެރިކަން ބަދަލުވީމާ ތިބޭފުޅުން އަންނަނީ އައިސް މޮޅު ވާހަކަ ދައްކަން ދާނީ. ދެން ހަނދާން ނޯންނާނެ. އެހެންވީމާ އަޅުގަނޑު ވިސްނީ ދެން އިތުރަށް ވާހަކަ ނުދައްކަން. ދައްކާނެ އެއްވެސް ވާހަކަ މިހާރަކު ނެތް. ދެން އޮތީ އަމަލީ ސިފަ ގެނެސްގެން އަމަލުން މަސައްކަތް ދެއްކުން. އެގޮތުން އަޅުގަނޑު މި ބެލީ އައްޑޫ ޕޯޓާ ކުޅުދުއްފުށީ ޕޯޓުގަ ކުރެވެން ހުރީ ކޮންކޮން ކަންތަކެއްތޯ ބަލާ ފާހަގަކޮށްފަ، މިހާރު މިހުރީ ބައެއް ކަންކަން އަޅުގަނޑުމެން ނިންމާފަ، ޕްލޭން ކޮށްފަ ހުރީ ކުރާނެ ކަންކަން. މި އަޅުގަނޑު އައްޑޫއަށް ޒިޔާރަތްކޮށްފިން ދެ ދުވަހަކު. އަނެއްކާ މާދަމާ ރޭ އައްޑޫއަށް ދާނަން. އައްޑޫގަ މިހާރު އަޅުގަނޑުމެން މި އުޅެނީ، ދެން މިކަން މި ވާހަކަ ދައްކަން މިކަން ގަޑީގަ ރަނގަޅު ކަންނޭނގެ. އައްޑޫގަ އަޅުގަނޑުމެން މި އުޅެނީ ވަރަށް ބޮޑެތި މަޝްރޫއުތަކެއް ހިންގަން ވެގެން މި ޕޯޓު. މީގެ ދުވަސްތަކެއް ކުރިން ނިރާސް ކިޔާ ބޭރުގެ ޖަމާއަތަކުން ހެދި ސާވޭއަކުން ދައްކާ އައްޑޫ އެ ޕޯޓު އިން އޭރިއާއަކީ ދިވެހިރާއްޖޭގަ އިންޓަނޭޝަނަލް ފިޝް ހަބެއް ގާއިމްކުރަން ވަރަށް ރަނގަޅު ލޮކޭޝަނެއްކަން. އަޅުގަނޑު މި ވާހަކަ ދައްކަން ފެށީމަ ބައެއް މީހުން ވަރަށް އަޅުގަނޑަށް ޖޯކުވެސް ޖަހާފަ. އެހެންނަމަވެސް މިކަމަކީ ކީއްވެ ނުވާންވީ؟ ވާނެ ކަމަށް އަޅުގަނޑު އެކަން އަދި ވާހަކަ ފަހުން ދައްކަން ދަންނަވާނެ. ދެން މިދެންނެވި އަޅުގަނޑު މި ވާހަކަ ކޮންމެހެން މިހާރު އައްޑޫ ރައްޔިތުން ކައިރީ ދައްކާކަށް ބޭނުމެއް ނޫން. އަޅުގަނޑު އައްޑޫ ރައްޔިތުން އަރިހުގަ ދަންނަވަން ބޭނުންވާ ވާހަކައަކީ އަޅުގަނޑުމެން އައްޑޫ ޕޯޓަށް ބަދަލުތަކެއް ގެންނާނަމޭ. މިހާރު އަޅުގަނޑުމެންގެ މުވައްޒަފުން އެތާ މަސައްކަތް ކުރަން ތިބޭނެ ބަންކަރިންގެ ޚިދުމަތް ދިނުމަށްޓަކާ ފެންހޮޅިލުމާ ތެލުގެ ކަންކަން މަސައްކަތް އެ ޚިދުމަތް ދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުންދާ ޓީމެއް އޮންނާނެ. އަޅުގަނޑު މާދަމާ ރޭ އައްޑޫއަށް ދާނަން. އައްޑޫއަށް ގޮއްސަ އެކަންކަން ބަލާފަ އަޅުގަނޑުމެން މި މަސް، ފެބްރުއަރީ މަސް ނިމި ދެން މާޗު މަހުގެ ފުރަތަމަ ހަފްތާގަ ޚިދުމަތް ދޭން ފަށާނެ. ބަންކަރިން ޚިދުމަތް. ފުރަތަމަ އަޅުގަނޑު ބަހާނާނީ ފޭސްތަކަށް ބަހާލާ މާ ބޮޑުކޮށްގެން ދެއްޖަކަށް ނުވާނެތާ. މި ބައެއް ފަހަރަށް ކަންކަން ވާގޮތަކީ މާ ބޮޑެތި މަޝްރޫއުތައް ރޭވީމަކަށް އޭތި ހަގީގަތަކަށް ނުވޭ. އެހެންނޫންތޯ؟ އެހެންވީމަ މިހާރު އައްޑޫ ރައްޔިތުން ގަބޫލު ކުރެވޭނެތާ އަޅުގަނޑުމެން ގޮސް ފެންހޮޅިން ފެން ދޫކުރީމަ، ތެޔޮ ހޮޅިން ތެޔޮ އެޅީމަ މިކަން ވެއްޖެކަން. އެހެންނޫންތޯ ވާނީ؟ އެހެންވީމަ އަޅުގަނޑުމެން މާޗު މަހުގެ ފުރަތަމަ ހަފްތާގެ ކުރިން ބަންކަރިން ޚިދުމަތް ފޯރުކޮށްދޭނެ. ދެން ކިހިނެއްތޯ ވާނީ؟ އެ އޭރިއާއިން ދަތުރުކުރާ ހުރިހާ ބޯޓުފަހަރަކަށް ބޭނުންވާ ތެލާ، ފެނާ، ކާބޯތަކެއްޗާ ފޯރުކޮށްދެވޭނެ. ބާތިން ޚިދުމަތް ބޭނުން އެކަން ޚިދުމަތް ފޯރުކޮށްދެވޭނެ. އިނގޭތޯ؟ ކުރޫން ޗޭންޖު ކުރަން ބޭނުން އެ ޚިދުމަތް ފޯރުކޮށްދެވޭނެ. ދެން އައްޑޫ ޕޯޓް މި އޮންނަނީ ހިތަދޫ އޭރިއާގަ. ކިހިނެއްހޭ ވާނީ ހުޅުދޫ މީދޫ ރައްޔިތުން؟ އެ ދެ މީހުން ކިޔާ ދެ ފަރެއް ކިޔާނީ ވެސް. ކިހިނެއް ކޮބާހޭ ހުޅުދޫ މީދޫ ކޮންކަމެއްހޭ އޮތީ؟ އާންމުގޮތެއްގަ ހުޅުދޫ މީދޫ އުޅުއްވާ ބޭފުޅުންނަކަށް ފަސޭހައެއް ނުވާނެ ކޮންމެ ދުވަހަކު ތެދުވެގެން ހިތަދޫ އޮންނަ ޕޯޓަކަށް ވަޒީފާއަށް ދާކަށެއް. އަޅުގަނޑު އެއަށްވެސް ހުށަހަޅަން ހައްލެއް. ވަޒީފާ ރައްޔިތު މީހާ ބޭނުންވާނެ. ވަޒީފާ ބޭނުންވާނެ. އެހެންނޫންތަ؟ އެކަމަށް އަޅުގަނޑު ހުށަހަޅާ ހައްލަކީ މި އޮފްޝޯ ބަންކަރިންގެ ޚިދުމަތްތައް ފޯރުކޮށްދޭނެ. އިނގޭތަ؟ އޮފްޝޯ ބަންކަރިން ޚިދުމަތް ފޯރުކޮށްދޭނެ. އެ މަސައްކަތް ފަށާނަން މި ފެށޭ މި މާޗް މަހުގެ ފުރަތަމަ ހަފްތާ ކުރީ. އެ މަސައްކަތް ތައްޔާރު މިދަނީ. ފުރަތަމަ ފަށާގަންނައިރު ނަގާނަން 33 މުވައްޒަފުން. ހުޅުދޫ މީދޫ. 33 ވަޒީފާ އުފެދުނީތަ؟ ރައްޔިތު މީހާ ބޭނުން ކޮންކަމެއް؟ ވަޒީފާ ބޭނުންވާނެ. އެހެންވީމަ އަޅުގަނޑު މާދަމާ ގޮއްސަ އެތަން ބަލާފަ، މިއަންނަ ހަފްތާގަ އަޅުގަނޑުގެ ޓެކްނިކަލް ޓީމެއް ދާނެ މުވައްޒަފުން ނަގަން. އެހެންވީމަ 33 މުވައްޒަފުން ދެ ރަށުން ނަގާނެ، ނަގާފަ، އެމީހުން ޓްރޭނިން ކޮށްފަ، މިދެންނެވި ގޮތަށް މާޗް މަހުގެ ފުރަތަމަ ހަފްތާ ޚިދުމަތް ފޯރުކޮށްދޭން ފަށާނެ. ދެން މި ޚިދުމަތްތައް ފުޅާވެގެން ދާނެ ވަރަށް ބޮޑުކޮށް. އިނގޭތޯ؟ އެ ކުޑަކޮށް ފަށާ ގޮތަށް ބޮޑުކޮށް އެއްޗަކަށް ހެދޭނެ. ދެއްތޯ؟ އެހެންވީމަ މާ ބޮޑު އެއްޗެއްގެ ވާހަކަ ދެއްކީމަ ރައްޔިތުން ގަބޫލު ނުކުރާނެ. އަޅުގަނޑުމެންނަކަށް މިހާރުވެސް ދުބާއީ ކުންފުންޏަކުން ވާހަކަ ދައްކާ އޮފްޝޯ ބަންކަރިން އޭރިއާ. އެކަމަކު އެ ވާހަކަ ދައްކާކަށް ބޭނުމެއް ނޫން. އެކަމަކު މިރޭ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މިދެންނެވި ފިޝް ހަބެއްގެ ވާހަކަ. ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ކޮންމެ ސަރުކާރަކަށް އޮންނަ ވަރަށް ބޮޑު ގޮންޖެހުމެއް މަސްވެރިންގެ މައްސަލައަކީ. މަހަށް މަސް ބޭނުމަށްފަހު މަހަށް ލިބެންޖެހޭ އަގު ނުލިބޭ މައްސަލައަކީ. ކޮންމެ ސަރުކާރަކަށް ވެސް ހަމަ މި މައްސަލަ އޮވޭ. ދެއްތޯ؟ އެހެންނޫންތޯ؟ އައްޑޫ އޭރިއާގަ ހުޅުދޫ މީދޫގަ އަޅުގަނޑު ހަނދާންވަނީ ކުރިން ހުންނާނެ އުފައްދާފަ ހުރި ސްޓޯރޭޖްތަކެއް. އެ ޚިދުމަތް ވެސް ދެން އެ މިފްކޯން ކުރާ ކަމެއް. ދެން އެހެންނަމަ އަޅުގަނޑު އެ ވާހަކަ ދައްކާކަށް ނެތިން. އެހެންނަމަވެސް އެ މަސައްކަތް ވެސް އެބައޮތްތާ އެއަށްވުރެ ފުޅާކޮށްލެވެން. ކީއްވެތޯ އެތާ ނެހެދެންވީ ކޭނަރީ؟ އަޅުގަނޑު ކުރީ ދުވަހެއްގެ މިފްކޯ އެމްޑީއާ ދިމާވި ދެން ހިނގާށޭ ދެބައި މީހުން ގުޅިގެން ޖޭވީ ހަދާލައިގެން އެތާނގަ ހަދަން ކޭނަރީ. ކީއްވެތޯ ނުވާން؟ ހެދެން ވާނެ. މިތާނގަ އޮތީ އިންޓަރނޭޝަނަލް ޕޯޓެއް. އެހެންނޫންތޯ ވާނީ؟ އެ މަސައްކަތް ފެށެން ވާނެ ނޫންތޯ؟ ފެށޭނެ ނޫންތޯ؟ އަދި ސްޓޯރޭޖް އިތުރަށް ބޭނުންވެއްޖެއްޔާ އަޅުގަނޑުމެންނަށް ކަން ކުރެވިދާނެ، އެމްޕީއެލް ކުރެވިދާނެ، އަޅުގަނޑުމެން އެތާ ބެހެއްޓިދާނެ އައިސް ޕްލާންޓެއް ވެސް ބޭނުމިއްޔާ. އަދި އެއްވެސް ނޫން. އަޅުގަނޑު ދަންނަވަން މި ދާން އުޅޭ ޕޮއިންޓަކީ އިންޓަރނޭޝަނަލް ފިޝް ހަބެއް. އިންޓަރނޭޝަނަލް ފިޝް ހަބެއް ގާއިމް ކުރެވުނީމާ ވާގޮތަކީ އެއީ ވަރަށް ބޮޑު އޮޕަރޭޝަން. ވަރަށް ބޮޑު އޮޕަރޭޝަން. ދިވެހިރާއްޖޭގަ މިކަމާ ބެހޭ ފަހަރެއްގަ ޓެކްނިކަލް ބޭފުޅުން ތަންކޮޅެއް މަދުވެދާނެ. އިނގޭތޯ؟ އެހެންނަމަވެސް އަޕްސްޓްރީމް ސީޝެލް، ދެން ގޮއްސަ މޮރިޝަސް މިތަންތަން ބަލާލީމަ އެނގޭނެ މި ޚިދުމަތްތައް ދާކަށް އެއްޗެއް. ދިވެހިރާއްޖޭގެ ރައްޔިތުން ޕޯލެންޑް ލައި މިދެންނެވި މި ދޮށީ މަސްވެރިކަން މިކުރަނީ. ދުނިޔޭގެ އެހެން މީހުން މާގިނައިން ކުރާ ކަމެއް ނޫން މިކަމަކީ. އެމީހުން ދާ ޖާގަ މަސް ނަގާނެ. އެކަމަކު އަޅުގަނޑުމެންގެ އެސްއީޒެޑް އޭރިއާ ދެން އަޅުގަނޑުމެން ގޮއްސަ މި ދޮށީ މަސްވެރިކަން މިކުރަނީ. އެކަމަކު މި ހަމަ އޭރިއާ ވަށައިން ނޫންތޯ މަސް މި ހިފަނީ އެހެން މީސް މީހުން އައިސް ދާ ޖާގަ. ދެއްތޯ؟ ހަމަ އަޅުގަނޑު މަސް ނޫންތޯ ހިފައި ގެންދަނީ. ގޮސް އަވަށްޓެރި މި ގައުމުތަކުގަ ބަހާލަނީ. އެހެންނޫންތޯ ވާނީ. އެހެންވީމާ، ދެން މީ އަޅުގަނޑުމެން އަސްލު އަދި މި ދައްކަން އެހާ ފަސޭހަ ވާހަކަ ވެސް ނޫން. އެހެންނަމަވެސް، މިހާރު އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެން ގެންގުޅޭ އުސޫލުތަކާ މެތަޑްތައް ބަދަލުކޮށްލަން. ދުނިޔެ ތަރައްގީވަމުންދާ ވަރު އެބަ ޖެހޭތާ، އިންސާނާގެ ސިކުނޑި ތަރައްގީވާން އެބަ ޖެހޭތާ، މަސައްކަތް ބަދަލުވާން އެބަ ޖެހޭތާ. އެހެންނޫންތޯ ވާނީ. އަޅުގަނޑުމެން ވަކިގޮތަކަށް ދުނިޔޭގެ އެހެން މީހުން ވަކިގޮތަކަށް ތިބެން ކިހިނެއްތޯ ކަންތައްތައް ކުރެވޭނެ. އެހެން ނުވާނެ. އެހެންވީމާ މިހާރު އަޅުގަނޑުމެންގެ ޓީމެއް ގާތްގަނޑަކަށް މި މަހުގެ މެދެއްހާ ހިސާބުގަ ފުރާނެ މި މޮރިޝަސްއާ ސީޝެލްސްއާ އެތާނގެ މި އޮޕަރޭޝަން ދާ ގޮތެއް ބަލާލަން. އަޅުގަނޑުމެން އައްޑޫ އޭރިއާ މިކަން ވެއްޖިއްޔާ މިކަން ވާނީ އަދި ރާއްޖޭގެ ސަރުކާރުގެ ވެސް ޕޮލިސީތަކަށާ އަދި ރާއްޖޭގެ ގާނޫނުތަކަށް ބަދަލުތަކެއް އައިސްގެން ވާނީ. މިކަންކަން ގާއިމު ވެއްޖިއްޔާ މީތި މިތާނގަ މި ފްރީ ޒޯންތަކެއް ގާއިމު ކުރެވިގެން ދާނެ. ދުނިޔޭގެ ބޮޑެތި ފިޝިން ކޮމްޕަނީތައް ވެސް މިތާނގަ ގާއިމުވެގެން ދާނެ. މިތާނގަ ޕްރޮސެސިން މަސައްކަތް ކުރިއަށް ދާނެ. އެ މަސައްކަތް ޕްރޮސެސް ކޮށްފަ ދުނިޔޭގެ ބޭނުންވާ ގައުމުތަކަށް މަސް ފޮނުވާލީމަ ދެން ހަމަ ދިވެހިރާއްޖެ ވަރަށް ބޮޑު މަންފާތައް ކުރާނެ. އިނގޭތޯ؟ ކިތައް މީހުން ވަޒީފާތޯ އުފެދެނީ؟ ކިހާ ލާރިތޯ ރާއްޖެ ވަންނާނެ؟ އަޅުގަނޑު ރޭގަސް ޗައިނާ ބަޔަކާ ވާހަކަ ދެއްކި. ރޭގަވެސް. އެހެންވެސް ތިބޭ ކަމަށް ޝައުގުވެރިވެފަ. އެހެންވީމަ މިކަމަކީ މި އަޅުގަނޑު ދެން އަސްލު ޕްލޭން ކުރަމުންދާ މަސައްކަތެއް. އެހެންވެސް މިހާރު މި ފާހަގަކޮށްލީ މިކަމަކީ ނުވާނެ ކަމެއް ނޫން. އަޅުގަނޑުމެންގެ އިންސާނާގެ ވިސްނުން ޖެހޭ ބަދަލުވާން. އިނގޭތޯ؟ އަބަދު އެއްކަމެއް އެއްގޮތަކަށް ކުރާކަށް ނުޖެހޭތަ؟ ދުނިޔެ ބަދަލުވެއްޖެ، މީހާ ބަދަލުވެއްޖެ، ސިކުނޑި ބަދަލުވެއްޖެ. ކީއްވެތޯ އަޅުގަނޑު ބަދަލު ނުވާންވީ؟ ދެން އެ ވާހަކަ ހަމަ އަޅުގަނޑު ކަންތައް ކުރިއަށް ގެންދާނެ އިރަކުން. ކެންތަ ކުޅުދުއްފުށީގަ މިހުރި ކަން؟ ކުޅުދުއްފުށީގަ އަޅުގަނޑުމެންނަށް މި ހަމަ އެތާ ޕޯޓް ވެސް ހަމަ މިއާ ކުރިއަށް ގެންދާ ގޮތަށް ކުޅުދުއްފުށީގެ ޕޯޓަށް އަޅުގަނޑުމެންނަށް އެކަށީގެންވާ ބަދަލުތަކެއް ގެނެވެން އަންނަނީ އިހަވަންދިއްޕޮޅަށް ރަނގަޅު އަދި ޕްލޭންތަކެއް ހެދުނީމަ. އިނގޭ އޭރިއާ އެ ތަރައްގީވެގެން ދާ ގޮތަކުން އެތާނގަ ޓްރާންސްޝިޕްމަންޓް ޕޯޓެއް އެބަ ހެދޭނެ. މި ބަންކަރިން ޚިދުމަތް ފޯރުކޮށްދެވޭނެ. އެހެންނަމަވެސް ދެން ހިނގާށޭ ކުޅުދުއްފުއްޓަށް ކިހިނެއް ވާނީ؟ އަޅުގަނޑުމެން އެކަމާ ބެހޭގޮތުން ޕްލޭންތަކެއް އެބަ ކުރަން. ވަރަށް އަވަހަށް އަޅުގަނޑުމެން އެ ޕްލޭންތައް އިއުލާން ކޮށްލާނެ. އަދި މި ކުންފުނީގެ ހަމަ އެންމެ މުހިއްމު ކަމަކަށް އެބަދޭ ހަމަ ބޭނުންވާ ފެސިލިޓީތައް ގާއިމްކުރުމުގެ އިތުރަށް ހިދުމަތްތައް އަވަސް ކުރަން ކްލައިންޓުންނަށް މިދޭ ހިދުމަތްތައް މި އަވަސްކޮށް ފަސޭހަކޮށް ދެވޭނެ އިންތިޒާމްތައް ހަމަޖެހުން. ކޮބާތޯ އެކަމަށް ކުރޭ މަސައްކަތަކީ؟ މިހާރު މި އެމްޕީއެލްގަ މި ހިދުމަތްތައް ދެން އަޅުގަނޑުމެން މިހާރު މިއޮތީ ވަރަށް ލިމިޓެޑް ސްޕޭސް އޮތް އޭރިއާ ދެއްތޯ. އަބަދު ޖެހޭ މައްސަލައަކީ ވެހިކަލް ނެތުން، ކުރިން ދެ ފާހަގަކުރި ގޮތަށް ވެސެލްސްތައް ނެތުން، މި މިހެން ގޮސް ބައެއް އިކުއިޕްމަންޓްސް ނެތުން. އަޅުގަނޑު ޔަގީންކަން މި އަރުވަނީ އެތަނުން ޚިދުމަތް ހޯދާ ހުރިހާ ފަރާތްތަކަށް މިއަހަރުގެ ނިޔަލަށް އެމްޕީއެލްގެ އެ މައްސަލަ ހައްލުވާނެ، ހައްލުކޮށްދޭނެ. ދެން އަދި އެތަނަކަށް މި ވެސެލްސްތަކާ، އިކުއިޕްމަންޓްސްތަކާ، މި އެއްޗެތިތައް ހަލާކުވުމާ، މަރާމާތު މިކަންކަން ބައްލަވާ. މިހާރު އެމްޕީއެލްގެ ބިންގަނޑު އޮންނަ ގޮތުން އަބަދު އަބަދު ބިންގަނޑު ހަލާކުވެ، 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 ދެން ބޮޑު ހެޑޭކަށް ވަންނަނީ އިނގޭތޯ. އެހާ ނުރައްކާތެރިކޮށް އެތާ އެތެރެ އޮންނަނީ ވެސް އިނގޭތޯ. އެކަމަށް ހައްލެއް ނާދޭ. ފުރަތަމަ މި ހައްލު އަންނަންވީ ބިންގަނޑަށްތޯ ނުވަތަ އިންސާނާގެ ސިކުނޑިއަށްތޯ މި ހައްލު އަންނަންވީ؟ އަޅުގަނޑަށް ގަބޫލުކުރަނީ އެ ހައްލު އަންނަންޖެހެނީ އިންސާނާގެ ސިކުނޑިއަށް. އަޅުގަނޑު މިހާރު އެތާނގެ ޕޭވިން މަސައްކަތް މި ފަށަނީ، މިހާރު ގާ އެއްޗެހިތައް ގެނެސްގެން މަސައްކަތް މި ފެށީ މިހާރު. ފަށާފަ މިކަން ކޮމްޕްލީޓް ވީމަ، ދެން އެމްޕީއެލްގެ ބިން އެ ލެވެލް ނުވެގެން މި ވެހިކަލްތަކަށް އެ ދިމާވާ މައްސަލަތަކަށް ނުޖެހޭނެ. ހަމަ ތަންކޮޅެއް ހަލާކުވީ ޕެޗުކޮށްލީ، ތަންކޮޅެއް ހަލާކުވީ ޕެޗުކޮށްލީ. އިނގޭ؟ މައްސަލަ ހައްލުވީތަ؟ މިހާރު ވާގޮތަކީ ބިންގަނޑު އަޑިގުޑަން ވެފަ މިހެން އޮތީމާ، ދެން އެ ބޮޑެތި ކޮންޓޭނަރތައް އަރުވާލައިގެން ގެންދާ މި ވެހިކަލްތަކަށް ކިހިނެއްތޯ ވާނީ އަޑިގުޑަން ވީމަ. އެހެންވީމަ އެ މައްސަލަ ހައްލުކޮށްލާނެ މި ފުރިހަމަ 6 މަސް ތެރޭގަ. އެ ހައްލުވީމާ، ދެން އޮޕަރޭޝަން ފާސްޓް އަވަސްވެ، ޚިދުމަތްތައް އަވަސްވެގެން ދާނެ. އިނގޭތޯ؟ އެހެންވީމަ ހިންގަވާ އަޅުގަނޑު ޔަގީންކަން އަރުވަނީ އެމްޕީއެލް ޚިދުމަތް ހޯދާ ހުރިހާ ފަރާތްތަކަށް މިއަހަރުގެ ނިޔަލަށް އެމްޕީއެލްގެ އެހެން ހުރި ހުރިހާ އިޝޫއެއް ހައްލުކޮށްދޭނަމޭ. އަދި އެމްޕީއެލްގެ ޖާގަވެސް ކުޑައެއް ނުވާނެ. އަޅުގަނޑަށް މަތީ އެބައިން ހުސްކޮށް އެބަ އިނގޭތޯ. މަތި އަދި ނުފުރޭ މައްޗަށް. އިނގޭތޯ؟ އެހެންވީމާ އެތަނަށް ބޭނުންވާ ވަސީލަތްތައް ގެނެސްގެން މިހާރު އެތާނގަ މި އަޅުގަނޑުމެން ގެންގުޅެން ޖެހޭ 2500 ކޮންޓޭނަރގެ ބަދަލުގަ 3500 ބަދަލުކޮށްގެން އަޅުގަނޑުމެންނަށް ފަސޭހަކަމާއެކު ކުރިއަށް ގެންދެވޭނެ. ހަމަ މިއާ އެއްކޮށް އެމްޕީއެލްއަކީ ހަމަ އެތާނގެ މުވައްޒަފުން އެކަންޏެއް ނޫން، އެމްޕީއެލްގެ ޚިދުމަތް ހޯދާ ތިބޭނެ މަޖޫރީންނާ އަދިވެސް ވިޔަފާރި އެހެންވެރިންނާ މި ޑްރައިވަރުންނާ މިވެސް މީހުން ވެސް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. އެމްޕީއެލްގެ ހުޅަނގަށް އޮންނާނެ މަޖޫރީން، އެހެން ދާއިރު ފެންނާނެ މަޖޫރީން އުޅޭ ތަންކޮޅެއް ފެންނާނެ. ދެން އަނެއްހެން ދިވެހިރާއްޖޭގެ މާލެވެސް މިއޮތީ ވަރަށް ބޮޑަށް ތަރައްގީވެފަ. އެހެން އެކަމަކު ބައްލަވާލީމަ އެތަންކޮޅު ފެނުނީމަ ސިކުނޑިއަށް އަންނާނެ އެހެން ތަނެއް މަންޒަރު ވެގެން ދާނެ. ދެން އެންމެ ނިކަމެތި ގައުމެއްގަކުން ވެސް ނުފެންނާނެ ހަޑި މަންޒަރު ތަން ފެނިގެން ދާނެ. އެތާ ހުންނަ ބޭފުޅުން ބޭނުން ކުރާ ހެލްމެޓާ، ދެން އެތާނގެ ބާސަކަލް ސަތަރިގަނޑަކާ މި އެއްޗެތިތައް ހުންނާނެ. އަޅުގަނޑުމެންގެ ގައުމު ތަރައްގީވާ ގައުމުގެ މޫނުމައްޗަށް ނޫންތޯ މިތަން އެމްޕީއެލްއަކީ ވެސް ދެއްތޯ؟ އަޅުގަނޑަށް ގަބޫލުކުރަނީ އެތަން ވަގުތުން ނަގަން ޖެހޭކަން. މިހާރު ނަގާފަ އޮންނާނެ. ﷲ ވާގިފުޅާއެއްކޮށް މި ރޯދަމަސް ފެށުމުގެ ކުރީގަ، ކުރިން އޮތް މާޗު މަހުގެ 5 ވަނަ ދުވަހު ކުރީގަ އެތަން މަޖޫރީންގެ ހިތްހަމަޖެހޭ ފަދަ ރީތި ބިލްޑިންގ އެތާ ހުންނާނެ ހަދާލާ. ހިތްހަމަޖެހިގެން ނޫންތޯ އުޅެން ޖެހެނީ. ކުރިން އޮތީ ރަމަޟާން ރޯދަމަސް. އެހެންވީމަ އެބޭފުޅުން އުފަލާ އަރާމުގަ އެތާ އުޅެވޭ ގޮތަށް ތަން ތައްޔާރުކޮށްލަން. މި އަނެއް ސުވާލު ކުރިއަށް މިއޮތީ ރޯދަމަސް ކޮބާތޯ؟ ރޯދަ މަހު މި ހަމަ ރާއްޖެއަށް އާއްމުކޮށް އެތެރެކުރާ އަދަދަށްވުރެ ގިނައިން މުދާ އެބަ އެތެރެކުރެވިގެންދޭ. އެހެންވީމަ އެކަމަށް ތައްޔާރުވެފަތޯ ކިހާވަރަކަށް އެމްޕީއެލް؟ އަޅުގަނޑުމެން މި ތިބީ ވަރަށް ރަނގަޅަށް ރެޑީ. އިނގޭތޯ؟ ވަރަށް ރަނގަޅަށް. އަޅުގަނޑު ރާއްޖޭގެ ހުރިހާ ވިޔަފާރިވެރިންނަށާ އާއްމު ރައްޔިތުންނަށް ޔަގީންކަން އަރުވަނީ، ﷲ ވާގިފުޅާއެއްކޮށް މި އަންނަ ރޯދަމަހުގަ މުދާ ނުލިބިގެން، ބޭނުންވާ ގަޑިއަށް މުދާ ނުލިބިގެން އެއްވެސް މައްސަލަ ނުޖެހޭނެ. މި ރާއްޖެ އަންނަ ރޯދަމަށް މި އަންނަ އެންމެ އުނދަގޫ މުދަލަކަށް ވަނީ ޕެރިޝަބަލް ކާގޯ. އިންޑިއާ މި އަންނަ ތަރުކާރީއާގެ ބާވަތްތައް، ފިޔާ، ބިސް، އަލުވި، ދެން އަދި ތަރުކާރީގެ އެހެން ވަސީލަތްތައް. މި މުދާ މި ބާލަނީ އެމްޕީއެލްގެ މި ހުޅަނގުން އޮންނާނެ ވަކި ޚާއްޞަ އޭރިއާއެއް. ދެން މި އޭރިއާއަކީ އެއްފަހަރާ ދެ ބޯޓަށް ޚިދުމަތް ދެވޭނީ ގިނަވެގެން. މި އިންޑިއާގަ އަންނަ ކުދި ބޯޓު ފަހަރަށް. ދެން އެތާނގަ އުޅޭނީ އަޅުގަނޑުމެންގެ ޓަގުތަކާ، ބާޖުތަކާ، އަދި އެހެން އެއްޗެހިތައް ހުންނާނެ، ލޯންޗް ފަހަރުތަކާ އެއްޗެހި ހުންނާނެ. އެހެންވީމަ ވަރަށް ބޮޑަށް ތޮއްޖެހިފަ އޮންނާނެ. ވަރަށް ބޮޑަށް ތޮއްޖެހިފަ އޮންނާނެ. އެހެންވީމަ އެއްފަހަރާ ދެ ބޯޓަށް ވުރެ ގިނަ ބޯޓަކަށް ޚިދުމަތެއް ނުދެވޭނެ. އެހެންވީމަ ބައެއް ފަހަރު ތިން ހަތަރު ބޯޓު އެއްފަހަރާ އަތުވެއްޖެއްޔާ ދެން ފުދޭކަށް އުނދަގޫ ދިމާވޭ. އަޅުގަނޑުމެން މިހާރު ހައްލު ހޯދާފަ އޮންނާނެ. މިހާރު އެތާނގަ މި މަހުގެ ނިޔަލަށް އެތާނގަ ނޯންނާނެ އެމްޕީއެލްގެ އެއްވެސް ވެސެލްސެއް ނޯންނާނެ. ލޯންޗެއް ނޯންނާނެ، ބާޖެއް ނޯންނާނެ، ޓަގެއް ނޯންނާނެ، އެހެން އެއްޗެއްސެއް ނޯންނާނެ. އެތަނަށް އަންނާނީ ހަމައެކަނި އިންޑިއާއިން އަންނަ މުދާ ގެންނަ ބޯޓު ފަހަރު. އެތަން ހުސްވީނުތާ. އަޅުގަނޑުމެންގެ އެއްޗެހިތައް މިހާރު އެތާ ބޭރުގަ ބޮއެން އަޅާލާފަ އެއްޗެހިތައް ބޭރުކޮށްލާފި. ބޭރުކުރާނެ. މިހާރު މަސައްކަތް ފެށިއްޖެ. އެހެންވީމަ މިހާރު އެއްފަހަރާ ޚިދުމަތް ދެވޭނެ ދެ ތިން ބޯޓު، ހަތަރު ބޯޓަށް ވެސް. އެހެން ވެއްޖިއްޔާ ނިމުނީނުތާ. ދެން އަޅުގަނޑުމެންގެ މުވައްޒަފުން ތިބޭނެ، އަޅުގަނޑުމެންގެ ވެހިކަލްތައް ހުންނާނެ ހަމަ މި މުދަލުގެ ވެރިފަރާތުން ބޭނުންވާ ކޮންމެ ގަޑިއަކަށް ފޯރުކޮށްދެވޭނެ. ދެން މިއާއެކު މި ދިމާވާ މައްސަލައަކީ، ރޯދަމަހުގަ ޚިދުމަތް ފޯރުކޮށްދޭއިރުގަ އަދި އަޅުގަނޑުމެންނާ ގުޅިފަ އޮންނާނެ އެހެން ބައެއް މުހިއްމު މި ފަރާތްތަކެއް، ކަސްޓަމްސް، ޕޯޓް ހެލްތް، ޑްރައިވަރުން، މަޖޫރީން، އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން މި ދާދި ފަހުން މީގެ ދެރޭ ކުރީގަ އެކަމާ ބެހޭގޮތުން ބައްދަލުވުމެއް ބާއްވާފަ މިހާރު ނިންމާފަ މިއޮތީ މި ހުރިހާ ފަރާތަކާ އެއްކޮށް ބައްދަލުވެފަ، ރައްޔިތުންނަށް ބޭނުންވާ ގޮތަށް، ބޭނުންވާ އަވަސް މިނެއްގެ ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެން އެކުވެގެން މަސައްކަތް ކުރަން. އެކަން ކޮށްދެވޭނެ. ދެން ހަމަ އެއާއެއްކޮށް، އަދި ކުރިއަށް އޮތީ ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ފަހު ދިހައަކީ ސަރުކާރު ބަންދު ދުވަސްތަކެއް. މި ސުވާލެއް ވަރަށް ގިނަ ސުވާލު ކިހިނެއް ޚިދުމަތް ފޯރުކޮށްދޭ؟ ދެއްތޯ؟ މި ސުވާލު އޮންނަން ވާނެތާ؟ އެހެންނޫންތޯ؟ ރަމަޟާން މަހުގެ ފަހު ދިހައަކީ ސަރުކާރު ބަންދު ދުވަސްތަކެއް. ސަރުކާރު ބަންދުވެގެން އެމްޕީއެލް ބަންދުކޮށްފިއްޔަކާ ދެން ކިހިނެއްތޯ ވާނީ؟ އެހެންވީމަ އެމްޕީއެލް ބަންދެއް ނުވާނެ. އެމްޕީއެލް ބަންދެއް ނުވާނެ، އެމްޕީއެލްގެ ފަހު ދިހަ މަސައްކަތް ކުރާނެ. ދެން އެކަމުގެ ސަބަބުން އެމްޕީއެލް މުވައްޒަފުންނަށް ފައިދާ ވާނެ. އެބޭފުޅުންނަށް ލިބޭ އާމްދަނީ ޑަބަލް ވެގެން ދާނެ. ހަމަ އެއާއެއްކޮށް ދެން ޕޯޓު ހެދާ ކަސްޓަމްސްއާ މި ޑްރައިވަރުންނާ މަޖޫރިންނާ މި އެންމެންނަށް ވެސް ހަމަ އޭގެ ފައިދާ ކުރާނެ. އެހެންވީމަ އެކަމަށް ހައްލު އޮންނާނެ. ކަންބޮޑުވާކަށް ނުޖެހޭނެ. ދެން މިއޮތީ ދެން ހިދުމަތްތަކުން ތަންކޮޅެއް ދުރު ސުވާލެއް، އެމްޕީއެލްގެ ހިޔާ ފްލެޓްތަކުގެ ވާހަކަ. މި ޕްރޮޖެކްޓަކީ ހަމަ މީގެ ގާތްގަނޑަކަށް 5 އަހަރަށްވުރެ، 6 އަހަރަށްވުރެ ކުރިން ފެށުނު މަސައްކަތެއް. އެހެންނަމަވެސް އަދިވެސް މިހާތަނަށް އައިރުގަ އެއްކޮށް ޕްރޮޖެކްޓް ފުރިހަމަ ވެފައެއް ނުވޭ. ދެން މި ސީއީއޯ ވަރަށް ބޮޑަށް އިސްކަމެއް ދެއްވާ ކަމެއްގެ ގޮތުގަ މިއޮތީ. އަދި ހަމަ މުވައްޒަފުންގެ ވެސް މި ކަމުގަ މި ޝަކުވާތައް އޮތީމަ އެކީ ކިހިނެއްތޯ މަސައްކަތް ކުރިއަށް ދާނީ؟ އަޅުގަނޑަކީ މި ވަރަށް މީހުންނަށް ކަންކަން ކޮށްދޭން ބޭނުންވާ މީހެއް. އަޅުގަނޑަށް އެނގޭ މާލޭގެ ރައްޔިތުން ދިރިއުޅޭ ގޮތް އެނގޭ. އެމްޕީއެލްގެ އުޅޭ 2500 ވަރަކަށް މުވައްޒަފުން. އޭގެ ތެރެއިން އަޅުގަނޑުމެން މި ގާއިމު ކުރަނީ 534 އެޕާޓްމަންޓް. އެތަނަށް ދާހިތުން ތިބި މުވައްޒަފުންތަކެއް އެބަ ތިބި ކެތްމަދުވެފަ. އެބޭފުޅުންނަށް މާލެއިން ބޮޑު ކުލި ދީފަ، ކުލި ދައްކާފަ ލިބޭ އެއްޗަކުން ދެކޮޅު ނުޖެހި މިތަނަށް ދާން ބޭނުންވެގެން ތިބި ބަޔަކު އެބަ ތިބި. އަޅުގަނޑު ސީއީއޯ ކަމަށް އައުމަށްފަހު ވައުދުވިން 2 މަސް ދުވަހު ތެރޭގަ މުވައްޒަފުން ވައްދާނެ ކަމަށް. އެ ވައުދު ފުއްދާސްފިޔަ މިހާރު އިނގޭތޯ. އޭގެ މާނައަކީ އެންމެން ވެއްދުމެއް ނޫން. ދެރަވެސް ވީ މިހެން ދަންނަވަން މި ވާހަކަ އިނގޭތޯ. އެއީ އެކަމުގެ ކޮންޓްރޯލެއް ނެތް އަޅުގަނޑު އަތަކު. މި ޕްރޮޖެކްޓަކީ އަޅުގަނޑުމެންނަށްވުރެ މާ ކުރިން ރޭވިގެން އާ ޕްރޮޖެކްޓް. އެހެން ބަޔަކު ކުރި މަސައްކަތެއް. އެހެންނޫންތޯ ވާނީ. އެހެންވީމަ އަޅުގަނޑުމެން އޮންނާނީ ކޮންޓްރެކްޓް މަސައްކަތް ކުރާ ފަރާތާ ގުޅިގެން މަސައްކަތް އަވަސް ކުރުމަށްޓަކާ މަސައްކަތް. އަޅުގަނޑު އެތަނަށް ނުދާ ދުވަހެއް ނޯންނާނެ. އަޅުގަނޑުގެ ކުންފުނީގެ ޑީސީއޯ، ޑެޕިއުޓީ ސީއީއޯ ހުންނާނެ އެކަމަށް އައްޔަންކޮށްފަ. އެތާ ހުންނާނެ އަބަދު މަސައްކަތް އަވަސް ކުރުމަށްޓަކާ. އަދި އެބޭފުޅާ ކިތަންމެ ބޭނުންފުޅު ވިޔަސް، އަޅުގަނޑު ބޭނުން ވިޔަސް އެކަމުގެ ސްޕީޑެއް ނާންނާތާ އެހެން ބައެއް އިޝޫތައް ހުރެއްޖެއަކަށް. އެހެންނޫންތޯ ވާނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ވައުދު ފުއްދުމަށްޓަކާ އަޅުގަނޑުމެން މިސާލަކަށް މިހާ މީހުން ވައްދާފިން. އިނގޭތޯ؟ މީހުން ވައްދާފިން. ވެއްދިޔަސް އަދި އެކަން މުޅިއަކުން ފުރިހަމައެއް ނުވޭ. ދެން އެހެންވީމަ މުވައްޒަފުންގެ ޝަކުވާތަކެއް އެބަހުރި، ކަންބޮޑުވުންތަކެއް އެބަހުރި. އެކަމަކީ އޭގެ މުވައްޒަފުން ގަބޫލު ކުރެއްވޭނެ އަޅުގަނޑުމެން މަސައްކަތް ކުރާކަން، އެމްޕީއެލުން މަސައްކަތް ކުރާކަން. އެހެންނަމަވެސް އެކަމަކީ ހުސްއެކަނި އެމްޕީއެލުން ކުރެވޭނެ ކަމެއް ނޫން. އެ ކޮންޓްރެކްޓަރު މި ޖެހޭތާ މަސައްކަތެއް ކޮށްދޭން. އެބޭފުޅުން މަސައްކަތް ކުރަން ހުންނާނެ. މި އަގުދީގެން ކުރާ ކަމެއް ވެއްޖެ ދެއްތޯ. މީގަ އޮންނާނެތާ ލީގަލް މައްސަލަތަކެއް ވެސް ދެއްތޯ. އެހެންވީމަ މި ކަންތައްތަކުގެ ވާހަކަ މިއަދުވެސް ކަމާ ބެހޭ ޖަލްސާ އެބޭފުޅުންނާ އެއްކޮށް. ދެން އަޅުގަނޑު މި ދެން ގަބޫލު ކުރަނީ އެކަމަކު މިކަމަށް ވަރަށް އަވަހަށް ހައްލުވެގެން ދާނެ ކަމަށް. ދެން ހަމަ މިއާ އެއްކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ނުކުތާއަކީ، އަޅުގަނޑު ފެންނަ ކޮންމެ ފަހަރަކު އެމްޕީއެލް މުވައްޒަފުން ސުވާލުކޮށްލާނެ ސީއީއޯއެއް ކުލި ކިހިނެއް ހެޔޮވާނީ؟ ކޮންދުކުން އެ ކުލި ދައްކަން ފަށާނީ؟ އެއީ އަޅުގަނޑުމެން އިއުލާންކޮށްފަ، އެއީ އަޅުގަނޑެއް ނޫން، އަޅުގަނޑަށްވުރެ ކުރިން އިއުލާންކޮށްފަ އޮތީ މިއަހަރުގެ އޭޕްރީލް މަހުގަ ކުލި ދައްކަން ފަށަން ވާނެ ހުރިހާ ވެސް. ދެން ކުލި ދެއްކުމަށްޓަކާ އެބަހުރި ދެތިން ބޭންޑެއް. އެ ބޭފުޅުން ދެއްކި ޑައުން ޕޭމަންޓްގެ ސަބަބުން އެ ބޭންޑް އިތުރުވެގެން މަދުވެގެން ދާނެ. އެހެންވީމަ އެކި ބޭފުޅުން ދައްކަން ޖެހޭ އަދަދު ތަފާތުވާނެ. އަޅުގަނޑު މުވައްޒަފުންނަށް މި ދޭ ޔަގީން ކަމަކީ އޭޕްރީލް މަހުގަ ކުލި ނަގާކަށް ނުފަށާނަން. މުވައްޒަފުން އެތަނަށް ވައްދާފަ ހަމަޖެހުނީމަ، އެބޭފުޅުންނަށް ނޭވާ ލެވުނީމަ ކުލީގެ ވާހަކަ ދައްކާނެ. އެ ނަމްބަރ 1. ނަމްބަރ 2، ދައްކަން ޖެހެނީ ކިހާވަރެއްތޯ؟ މި ސުވާލެއް ދެއްތޯ؟ ދައްކަން ޖެހޭ އެމައުންޓް އެބޭފުޅުން އެ ދަންނަވަނީ މިހާރު ދައްކަން ޖެހޭ އެމައުންޓް. އަޅުގަނޑު މިދޭ ޔަގީންކަމަކީ، ކަމާބެހޭ ފަރާތްތަކާ ވާހަކަ ދައްކާގެން މިހާރު ދައްކަން ނިންމާފަ އަދަދަށްވުރެ މަދުން ދައްކަން ޖެހޭ ގޮތަށް ނިންމަދޭނަމޭ. އެހެންވީމަ، މުވައްޒަފުންނަށްޓަކާ ކޮށްދެވެން ހުރި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން މި އެމްޕީއެލްގެ މެނޭޖްމަންޓުން ކޮށްދޭނެ ކަމަށް ޔަގީންކަން ހުރިހާ މުވައްޒަފުންނަށް މި ޔަގީންކަން އަރުވަން. އަދި އަޅުގަނޑު މުވައްޒަފުންނަށް ދަންނަވާލަން ބޭނުންވާ ވާހަކައެއް. މި މެޑިކަލް އިންޝުރެންސް. މި ދާދި ފަހުން ފާޑު ފާޑުގެ ސޯޝަލް މީޑިއާގަ ދެކެވުނު ސީއީއޯ މާ ވަރުގަދަ ޕެކޭޖެއް ނަގާގެން، ސީއީއޯއާ ސީނިއާ މެނޭޖްމަންޓް މާ ވަރުގަދަ ޕެކޭޖެއް ނަގާގެން މުވައްޒަފުންނަށް މިހެން މިހެން މި ހެދީ. އެކަމަކު އޭގެ ހަގީގަތަކީ ސީއީއޯ އާއިރު ވެސް އެ ޕެކޭޖު އޮތީ ނިމިފަ. ހަމަ އާންމުކޮށް ދިވެހިރާއްޖޭގެ އަޅުގަނޑުމެން މި މެޑިކަލް އިންޝުރެންސް ނަގަނީ އެލައިޑުން. އެލައިޑުގެ ޕެކޭޖް ނަގާފަ އޮތީ. ސީއީއޯއަށް ވެސް، ކުންފުނީގެ ހުރިހާ މުވައްޒަފުންނަށް ވެސް، މެނޭޖްމަންޓަށް ވެސް. މި ޕެކޭޖަށް މި ވީގޮތަކީ އަޅުގަނޑު ބަލަން ކިހިނެއްތޯ ވީ. ބެލިއިރު ވީގޮތަކީ އެލައިޑުން ނަގާ އަދަދު ބޮޑުވި. އިނގޭތޯ؟ އެ ބޭފުޅުން މައްސަލަ، އަޅުގަނޑު މައްސަލަ. މިހާރު އެކަމާ ވާހަކަ ދެކެވޭ. އެހެންވީމަ އަޅުގަނޑު ޔަގީންކޮށް އަރުވަން އެކަމަށް ވެސް ހައްލެއް އަތުވެއްޖިއްޔާ ހުރިހާ މުވައްޒަފުން އެއްވަރަކަށް ގެންދާނެ. ސީއީއޯ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ވަޑައިގެން ހަމަ ހިއްސާކޮށްލި މައުލޫމާތުތަކާ އަދިވެސް ބައްދަލުވެ ހަމަ ކުންފުނީގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން ވާހަކަ ދައްކާލެވޭނެ އިތުރު ފުރުސަތެއް ލިބޭނެ ކަމަށް އުއްމީދު ކުރަން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ފުރުސަތު ދެއްވީތީ. ޝުކުރިއްޔާ. އަދި އަޅުމެން ޕްރޮގްރާމްގަ މައުލޫމާތު މި ގެނެސްދިނީ އެމްޕީއެލްގެ ޚިދްމަތްތަކާ ގުޅޭގޮތުން، ހާއްސަކޮށް އެމްޕީއެލް ކުރިމަގުގަ އިތުރަށް ޚިދްމަތްތައް ފުޅާވެގެން އައުމާ އަދި ހަމަ ކުންފުނީގެ ތަސައްވުރާ ގުޅޭގޮތުން މުހިއްމު މައުލޫމާތުކޮޅެއް މި ޕްރޮގްރާމްގަ ގެނެސްދެވުނު ކަމަށް އުއްމީދު ކުރަން. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބެއްލެވި އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.